옛날 어느 산골 마을에 아주 깊고 고요한 산자락 아래에 작고 아담한 초가집 한 채가 자리 잡고 있었는데 그곳에는 마음씨가 아주 곱고 따뜻한 할머니 한 분이 홀로 살아가고 계셨습니다. 이 마을은 사계절 내내 맑은 바람이 불어오고 산새들이 지저귀는 참으로 평화로운 곳이었으며 마을 사람들은 모두 넉넉하지 못하고 가난했지만 서로의 온기를 나누며 정답 살아가는 아주 아름답고 정겨운 곳이기도 했습니다. 할머니는 비록 가진 것은 별로 없었지만 언제나 얼굴에 환한 미소를 머금고 이웃들에게 친절을 베풀며 하루하루를 성실하고 맑은 마음으로 살아가시는 분이어서 온 마을 사람들의 깊은 사랑과 존경을 한 몸에 받고 계셨습니다. 할머니의 집 마당에는 아주 오래된 우물 하나와 매끄럽게 닦인 항아리들이 가지런히 놓인 장독대가 있었고 봄이 오면 마당가에 연분홍빛 찰국꽃이 흐드러지게 만발하며 가을이 되면 붉고 탐스러운 감이 주렁주렁 열려 지나는 이들의 발걸음을 절로 멈추게 할 만큼 소박하면서도 따스한 풍경을 자랑했습니다. 매일 아침 일찍 일어나 정갈하게 마당을 쓸고 가마솥에 불을 지피며 하루를 시작하시는 할머니의 뒷모습에서는 긴 세월을 묵묵히 견뎌온 강인함과 이웃을 향한 넉넉한 인심이 묻어났으며 그 고요하고 평온한 아침의 풍경은 마치 한 폭의 아름다운 수채화처럼 마을 사람들의 마음속에 깊은 안도감과 평화를 안겨주곤 했습니다. 어느덧 세월이 흘러 무더운 여름이 지나고 아침 저녁으로 제법 서늘한 바람이 불어오는 가을이 찾아오자 산과 들은 온통 붉고 노란 단풍으로 물들기 시작했고 겨울을 무사히 나기 위해 양식을 준비해야 하는 바쁜 계절이 마을 사람들의 삶 속으로 성큼 다가왔습니다. 할머니 역시 다가올 길고 추운 겨울 동안 먹을 산나물을 미리 캐어 말려두기 위해 낡은 바구니와 작은 호미를 챙겨들고 아무도 쉽게 발길을 닿지 않는 아주 깊고 험한 산속을 향해 천천히 굽은 허리를 펴며 무거운 발걸음을 옮기기 시작하셨으며 이른 아침의 차가운 이슬을 맞으며 걷는 그 산길은 고단하면서도 상쾌했습니다. 인적이 드문 깊은 산속은 마을 주변과는 다르게 수백 년은 좋게 넘어 보이는 거대한 고목들이 하늘을 가릴 듯 빽빽하게 우거져 있었고 발밑에는 두껍게 쌓인 낙엽들이 걸음을 내디딜 때마다 바스락거리는 경쾌한 소리를 내며 고요한 산의 정적을 부드럽게 깨뜨리고 있었습니다. 할머니는 산새들의 노랫소리를 길동무 삼아 이리저리 부지런히 돌아다니며 향긋한 더덕과 통통하게 살이 오른 도라지 그리고 여러 가지 귀한 산나물들을 바구니 가득 캐셨고 어느새 해가 중천을 지나 서쪽으로 천천히 기울어지며 산속의 붉은 노을빛이 짙게 스며들기 시작하는 것을 느끼고 이제 집으로 돌아갈 채비를 서두르셨습니다. 그렇게 묵직해진 바구니를 머리에 이고 조심조심 비탈길을 내려오던 할머니의 귓가에 갑자기 어디선가 짐승의 고통스러운 신음소리 같기도 하고 앓는 소리 같기도 한 이상한 소리가 희미하게 들려왔고 그 소리는 산바람을 타고 점점 더 크고 선명하게 할머니의 발길을 붙잡았습니다. 겁이 많은 사람이라면 뒤도 돌아보지 않고 달아났을 테지만 평소 생명을 소중히 여기고 불쌍한 것을 그냥 지나치지 못하는 착한 할머니는 무서움보다 걱정이 앞서 쿵쾅거리는 가슴을 진정시키며 조심스럽게 마른 나뭇가지들을 헤치고 소리가 들려오는 어두운 바위 틈 쪽으로 천천히 다가가기 시작했습니다. 바위 틈 뒤쪽의 작은 동굴 같은 공간에 다다른 할머니는 그곳에 펼쳐진 광경을 보고 그만 숨이 멎을 듯한 엄청난 충격과 공포에 휩싸여 그 자리에 털썩 주저앉을 뻔했는데 왜냐하면 그곳에는 집채만 한 거대한 호랑이 한 마리가 피를 흘리며 쓰러져 있었기 때문입니다. 호랑이는 무시무시한 이빨을 드러낸 채 거친 숨을 몰아쉬고 있었고 그 크고 날카로운 눈동자에는 고통과 슬픔이 가득 고여 있었으며 자세히 보니
그 호랑이는 다름 아닌 새끼를 낳지 못해 사경을 헤매고 있는 가엾은 어미 호랑이였고 난산으로 인해 생명이 위태로운 지경에 처해 있었습니다. 거대한 맹수 앞에서 온몸이 사시나무 떨리듯 후들거리고 등줄기를 타고 식은땀이 비오듯 흘러내렸지만 할머니는 고통에 몸부림치며 살려달라는 듯 애처롭게 자신을 바라보는 어미 호랑이의 커다란 눈망울을 외면할 수 없었고 결국 굳은 결심을 한 듯 치맛자락을 단단히 여며 메고 호랑이 곁으로 다가갔습니다. 아이고, 이 가엾은 짐승을 어찌할꼬. 내가 널 도와줄 테니 조금만 참고 기운을 내보거라. 할머니는 떨리는 손으로 호랑이의 크고 거친 머리를 부드럽게 쓰다듬으며 마치 친자식을 달래듯 다정하고 따뜻한 목소리로 끊임없이 말을 건네며 호랑이가 안심할 수 있도록 온 정성을 다해 돌보아 주었습니다. 할머니는 평생 마을에서 여러 짐승의 새끼를 받아본 경험을 살려 호랑이의 배를 부드럽게 마사지하고 막힌 탯줄의 방향을 조심스럽게 바로잡아주며 목숨을 건 위험한 분만을 돕기 시작했고 어미 호랑이도 할머니의 마음을 알았는지 날카로운 발톱을 숨긴 채 고통을 꾹 참고 할머니의 손길에 자신의 몸을 온전히 맡겼습니다. 오랜 시간 동안 피와 땀으로 범벅이 된 치열한 사투가 이어졌고 마침내 할머니의 지극한 정성과 어미 호랑이의 마지막 남은 젖먹던 힘이 합쳐져 작고 꼬물거리는 귀여운 호랑이 한 마리가 세상 밖으로 무사히 나오며 쩌렁쩌렁한 울음소리로 숲의 정적을 갈랐습니다. 가까스로 새끼를 낳은 어미 호랑이는 기진맥진하여 바닥에 엎드린 채 거친 숨을 고르면서도 자신의 품에 안긴 작은 새끼를 사랑스럽게 핥아주었고 이내 고개를 들어 땀에 흠뻑 젖은 할머니를 향해 깊은 감사의 마음을 전하듯 크고 맑은 눈으로 할머니의 눈을 오랫동안 말없이 바라보았습니다. 할머니 역시 무사히 태어난 새끼 호랑이와 목숨을 건진 어미 호랑이를 보며 왈칵 쏟아지는 안도의 눈물을 소매 끝으로 훔쳐냈고 이제 살았으니 새끼를 잘 키우며 건강하게 살아가거라 라는 따뜻한 당부의 말을 남긴 채 다시 빈 바구니를 챙겨들고 어둠이 깔리기 시작한 산길을 서둘러 내려왔습니다. 집으로 돌아온 할머니는 산에서 겪은 그 믿기 힘든 끔찍하고도 놀라운 일들을 누구에게도 말하지 않은 채 가슴속 깊이 비밀로 간직했고 그저 어미 호랑이와 새끼 호랑이가 험한 산속에서 아무 탈 없이 무사히 잘 살아가기만을 매일 밤 우물가에 정화수를 떠놓고 간절히 기도했습니다. 그렇게 며칠의 시간이 조용히 흘러가고 여느 때처럼 아침 일찍 마당을 쓸기 위해 방문을 열고 나선 할머니는 마당 한가운데 놓인 커다란 물건들을 보고 너무 놀라들고 있던 빗자루를 그만 땅에 툭 떨어뜨리고 말았는데 그것은 바로 커다란 쌀독 하나와 화려한 잣나무 괴짝이었습니다. 마을 사람 누구도 그렇게 귀하고 큰 물건을 할머니의 마당에 가져다 놓을 리 없었기에 할머니는 조심스러운 발걸음으로 다가가 커다란 쌀독의 무거운 뚜껑을 열어보았고 그 순간 독 안에서 눈이 부시도록 새하얗고 윤기가 자르르 흐르는 질 좋은 맵쌀이 가득 채워져 있는 것을 발견했습니다. 더욱 놀라운 것은 그 쌀은 아무리 바가지로 퍼내고 또 퍼내도 바닥을 보이지 않고 마치 신비한 샘물처럼 계속해서 솟아나는 기적에 마르지 않는 쌀독이었으며 이것은 평생을 배고픔과 가난 속에서 살아온 할머니에게는 그야말로 하늘이 내린 크나큰 축복이자 믿을 수 없는 기적이었습니다. 놀란 가슴을 진정시킬 새도 없이 이번에는 옆에 놓인 화려한 잣나무 괴짝의 잠금 장치를 조심스럽게 풀고 뚜껑을 열어본 할머니는 눈앞에 펼쳐진 광경에 그만 넋을 잃고 말았는데 그 안에는 반짝이는 금괴와 은괴 그리고 영롱한 빛을 내는 온갖 진귀한 보석들이 가득 담겨 있었기 때문입니다. 그 금은 보화는
온 마을을 통째로 몇 번이나 사고도 남을 만큼 엄청난 가치를 지닌 막대한 재물이었고, 할머니는 그제야 며칠 전 깊은 산속에서 목숨을 걸고 도와주었던 그 어미, 호랑이가 생명의 은인을 잊지 않고 이렇게 엄청난 은혜의 보답을 가져다 주었음을 깊이 깨닫게 되었습니다. 갑작스럽게 엄청난 부자가 되었지만 심성이 곱고 지혜로운 할머니는 결코 재물에 눈이 멀어 교만해지거나 사치를 부리지 않았고, 오히려 비가 새던 초가집에 낡은 지붕을 튼튼한 기와로 바꾸고 무너져가던 돌담을 반듯하게 새로 쌓아 올리는 등 꼭 필요한 곳에만 조심스럽게 재물을 사용했습니다. 또한 신비한 쌀독에서 매일같이 솟아나는 쌀을 고운 자루에 가득 담아 가난하여 끼니를 잊지 못하는 이웃들에게 남몰래 밤마다 몰래 문 앞에 가져다 놓으며 자신이 받은 커다란 복을 이웃들과 아낌없이 나누었고, 마을 전체에 웃음과 풍요로움이 가득 넘쳐나게 만들며 조용히 선행을 이어갔습니다. 마을 사람들은 할머니의 집 지붕이 번듯한 기와로 바뀌고 끼니 때마다 고소한 밥 짓는 냄새가 끊이지 않는 것을 보며 어느 날 갑자기 할머니에게 큰 복이 굴러들어왔다고 신기해하면서도 평소 워낙 착하고 적선하기를 좋아하던 할머니였기에 하늘이 드디어 늙은이의 착한 심성을 알고 보상해 준 것이라며 한마음으로 기뻐해 주었습니다. 할머니의 낡았던 집은 어느새 마을에서 가장 튼튼하고 따뜻한 온기가 흐르는 안락한 보금자리로 변모하였지만, 마당 한편에 자리 잡은 오래된 우물과 정갈하게 닦인 장독대만큼은 옛 모습 그대로 간직하며 할머니의 변함없는 소박한 마음씨와 겸손한 삶의 태도를 고스란히 보여주고 있었습니다. 할머니는 매일 밤 따뜻한 아랫목에 누워 잠을 청할 때면 눈을 감고 깊은 산속에서 만났던 어미 호랑이의 그 크고 슬프면서도 고마움이 가득 담겨 있던 맑은 눈망울을 떠올리며 짐승조차 은혜를 잊지 않고 갚는데 사람으로 태어나 어찌 그 따뜻한 마음을 저버릴 수 있겠느냐며 홀로 다짐하곤 하셨습니다. 그리고 호랑이가 물어다 준 이 귀한 보물들이 결코 자신의 욕심을 채우기 위한 것이 아니라 이 평화로운 집과 이웃들을 따뜻하게 보살피라고 하늘이 내린 선물임을 굳게 믿으며 남은 여생 동안 이 평온한 집안의 공기와 호랑이의 따뜻한 마음을 소중히 지키겠다고 매일같이 다짐하셨습니다. 세월이 흘러도 마르지 않는 쌀독과 괴짝 속의 보물들은 할머니의 깊은 창고 안에서 안전하게 보관되어 있었고, 할머니는 오직 집안을 건사하고 이웃의 굶주림을 달래는 데에만 그 귀한 물건들을 사용하며 겉으로는 예전과 다름없이 소박한 무명옷을 입고 텃밭을 일구며 부지런하고 정갈한 일상을 변함없이 이어가셨습니다. 겨울이 오면 눈 덮인 마당을 쓸고 봄이 오면 새로 피어나는 꽃들을 가꾸며 할머니의 집은 언제나 맑고 온화한 기운이 감도는 특별한 공간이 되었고, 그곳에 들어서는 사람마다 알 수 없는 편안함과 포근함을 느끼며 할머니의 넉넉한 인품과 지혜로운 삶의 향기에 깊이 감화되곤 했습니다. 때로는 마을에 흉년이 들어 모두가 보릿고개를 넘기며 고통스러워할 때도 있었지만, 그럴 때마다 할머니의 집 창고에서는 어김없이 하얀 쌀이 쏟아져 나와 마을 사람들의 줄인 배를 채워주었고, 사람들은 할머니를 마치 살아있는 부처님처럼 공경하며 그 집을 마을의 수호신이 머무는 신성한 곳처럼 귀하게 여겼습니다. 할머니는 사람들이 자신에게 절을 하며 고마워할 때마다 부드러운 미소를 지으며 이 모든 것은 산을 지키는 산신령과 은혜를 아는 어진 짐승이 우리 마을을 어여삐 여겨내린 선물이니 나에게 고마워할 것이 아니라 서로 아끼고 돕고 살라는 하늘의 뜻이라며 사람들의 마음을 다독여 주었습니다. 이렇듯 호랑이의 보호는 단순한 재물의 축적을 넘어 한마을 전체를 굶주림에서 구하고 사람들의 마음속에 따뜻한 정과 나눔의 기쁨을 일깨워주는
거대한 사랑의 기적으로 피어났으며 할머니의 그 굳건하고 선량한 의지 덕분에 보물은 결코 타락의 도구가 되지 않고 생명을 살리는 숭고한 쓰임새를 다하고 있었습니다. 할머니는 자신의 인생 마지막 날까지 이 신비한 비밀을 조용히 지키며 욕심 없는 삶을 살아가리라 맹세했고, 밤이 깊어 달빛이 앞마당 우물에 비칠 때면 어김없이 정화수를 떠놓고 산을 향해 깊은 감사의 기도를 올리며 하루하루를 그지없이 평안하고 충만한 마음으로 아름답게 채워나갔습니다. 하지만 이 세상의 모든 평화는 때때로 예상치 못한 시련과 어두운 그림자를 불러들이는 법이며, 할머니의 선행과 놀라운 기적에 대한 소문은 바람을 타고 산을 넘어 멀리 떨어진 다른 고을까지 전해지기 시작했고, 그 소문은 점차 과장되고 부풀려져 사람들의 귀를 솔깃하게 만드는 신비로운 전설처럼 변해갔습니다. 깊은 산골에 한 가난한 늙은이가 하루아침에 만석군이 부럽지 않은 엄청난 부자가 되었으며, 그 집에는 퍼내도 줄지 않는 도깨비, 방망이 같은 쌀독과 집채만 한 황금 괴짝이 숨겨져 있다는 터무니없지만 자극적인 소문들이 사람들의 입에서 입으로 끝없이 전해지며 탐욕스러운 자들의 어두운 욕망을 서서히 자극하고 있었습니다. 할머니는 그런 헛소문들이 바람을 타고 맴돌고 있다는 사실을 전혀 알지 못한 채 그저 매일 아침 일찍 일어나 마당을 쓸고 가마솥을 닦으며 이웃들과 웃음을 나누는 평화롭고 고요한 일상에 온전히 만족하며 다가올 작은 시련의 그림자는 꿈에도 상상하지 못한 채 따뜻한 아랫목에서 평안한 잠자리에 들었습니다. 집안의 고요한 공기와 장독대에 부서지는 아침 햇살, 그리고 굴뚝에서 피어오르는 저녁 연기까지 모든 것이 완벽하게 조화롭고 평온했던 할머니의 보금자리는 마치 세상의 모든 근심과 탐욕으로부터 완벽하게 단절된 안전한 피난처처럼 보였고, 할머니는 그 평화를 지켜내는 것이 자신의 남은 생의 유일한 과업이라 믿어 의심치 않았습니다. 어느 날 아침 맑은 새소리와 함께 눈을 뜬 할머니는 왠지 모를 낯선 기운이 집안으로 스며드는 것을 느꼈고, 마당 저편에서 들려오는 희미한 발걸음 소리에 귀를 기울이며 자리에서 일어나 조용히 방문을 열어젖히고 밖을 내다보았는데, 그곳에는 오랫동안 잊고 지냈던 한 사람의 모습이 어렴풋이 보이기 시작했습니다. 낯선 그림자가 할머니의 평화로운 앞마당에 길게 드리워지며 새로운 사건의 시작을 알리는 듯했고, 할머니의 눈가에는 잠시 의아함이 스쳤으나 특유의 온화한 미소를 잃지 않고 마당으로 조심스럽게 걸음을 내디디며 자신의 소중한 보금자리를 찾아온 그 뜻밖의 손님을 향해 천천히 다가가 인사를 건넬 준비를 하셨습니다. 마당에 들어선 낯선 그림자의 주인은 바로 10여 년 전 연락이 뚝 끊겼던 아주 먼 친척 조카였습니다. 그는 젊은 시절 도박과 방탕한 생활로 부모가 물려준 재산을 모두 탕진하고 고향을 떠나 온갖 꾸준 일을 하며 떠돌아다녔던 자였으나, 최근 늙은 할머니가 엄청난 부자가 되었다는 소문을 전해 듣고 탐욕스러운 마음을 품은 채 커다란 진보다리를 짊어지고 뻔뻔하게 다시 찾아온 것입니다. 아이고 할머니, 그동안 얼마나 고생이 많으셨습니까? 이제는 이 못난 조카가 돌아왔으니 곁에서 평생 효도하며 편안하게 모시겠습니다. 조카는 마당에 들어서자마자 무릎을 꿇고 엎드려 거진 눈물을 펑펑 흘리며 할머니의 두 손을 꼭 부여잡았고, 겉으로는 너무나도 애틋하고 살가운 친척의 모습을 연기하기 시작했습니다. 할머니는 갑작스러운 조카의 등장에 잠시 당황스러워 어리둥절했지만, 한 핏줄을 냉정하게 내칠 수 없는 따뜻하고 선량한 성품을 지니셨기에 불쌍한 마음이 들어 기꺼이 안채의 방 한 칸을 흔쾌히 내어주셨습니다. 그래, 먼 길을 오느라 참으로 고생이 많았구나.
밥은 먹었는지 모르겠으니 어서 방으로 들어가 짐을 풀고 따뜻한 아랫목에서 몸을 좀 녹이며 쉬거라. 할머니는 조카의 과거 잘못을 모두 너그럽게 용서하고 가마솥에 끓인 따뜻한 국밥을 정성껏 차려내오며 진심으로 그를 환영해 주었고, 조카는 허겁지겁 밥을 제 입으로 밀어 넣으면서도 곁눈질로 집안 곳곳을 매의 눈처럼 날카롭게 살피며 소문으로만 듣던 그 귀한 보물들이 도대체 어디에 숨겨져 있는지 은밀히 탐색하기 시작했습니다. 처음 며칠 동안 조카는 새벽같이 일어나 마당을 빗자루로 쓸고 무거운 땔감을 패며 할머니의 밭일을 돕는 척 온갖 기특한 신용을 다했지만, 얼마 지나지 않아 뼛속 깊이 밴 게으른 본색을 서서히 드러내기 시작했습니다. 그는 해가 중천에 뜰 때까지 아침 늦게까지 코를 골며 늦잠을 자고 일어나는 것은 물론이고, 할머니가 애지중지 아끼며 정갈하게 닦아놓은 장독대 위에 아무렇게나 더러운 짐을 올려두거나 흙 묻은 신발을 신고 대청마루에 성큼성큼 오르는 등 오만하고 무례한 행동을 매일같이 일삼기 시작했습니다. 할머니, 이제 나이도 있으신데 이런 낡아빠진 물건들은 다 내다 버리시고 더 좋은 것으로 새로 사시는 것이 좋지 않겠습니까? 조카는 은연중에 할머니의 재산을 마음대로 주무르고 싶은 탐욕스러운 속내를 은근슬쩍 내비치며 마당에서 거들먹거렸습니다. 조카의 거만하고 방자한 태도는 비단 집안에서뿐만 아니라 조용했던 마을 안에서도 서서히 크고 작은 문제를 일으키기 시작했는데, 그는 할머니의 막대한 재산을 마치 자신의 것인 양헛된 위세를 부리며 순박한 마을 사람들을 함부로 대했습니다. 주막에 들러 매일같이 술을 퍼마시고는 할머니의 이름을 대며 제멋대로 외상을 긋는가 하면 가난한 이웃들을 향해 쯧쯧 혀를 차며 무시하는 거친 말을 서슴지 않게 내뱉었고, 심지어 밭에서 땀 흘려 일하는 농부들에게 다가가 이 마을의 땅을 내가 전부 사들이겠다며 헛기침을 해대고 터무니없는 허풍을 떨기도 했습니다. 마을 사람들은 처음에는 존경하는 할머니의 체면을 보아 꾹 참고 억지로 웃으며 넘겨주었지만, 갈수록 심해지는 조카의 아나무인 격인 패악질에 점차 마음속 깊은 곳에서 불만이 무겁게 쌓여가기 시작했습니다. 평화롭고 고즈넉했던 할머니의 집안 공기는 조카가 불쑥 들어온 이후부터 눈에 띄게 탁해지고 무거워졌으며, 매일 아침 맑게 울리던 경쾌한 빗자루 소리 대신 조카의 크고 거친 헛기침 소리와 불평불만이 그 자리를 차지해 버렸습니다. 깊은 밤이면 뒷간을 오가는 척하며 몰래 곳간 주변을 어슬렁거리며 서성거리거나 자물쇠가 굳게 채워진 헛간 문틈을 이리저리 훔쳐보는 조카의 수상한 그림자가 차가운 달빛에 길게 드리워졌고, 그럴 때마다 마당에 묶인 황구가 날카롭게 지저대어 고요했던 집안의 밤은 이내 불길하고 스산한 긴장감으로 가득 차곤 했습니다. 할머니는 그런 조카의 거칠고 탐욕스러운 행동들을 마루 끝에 앉아 묵묵히 지켜보며 깊은 한숨을 내쉬셨지만, 행여나 집안의 평화가 완전히 깨질까 두려워 섣불리 밖으로 나가 화를 내거나 크게 나무라지는 못하셨습니다. 조카의 몹시 수상한 행동과 불량하기 짝이 없는 태도는 이내 꼬리에 꼬리를 물고 조용한 마을 사람들의 입방아에 매일같이 오르내리기 시작했고, 삼삼오오 우물가에 모인 아낙네들은 몹시 걱정스러운 표정으로 수군거리며 인자한 할머니의 안위를 깊이 염려했습니다. 아이고, 저 망나니 같은 조카놈이 재산에 완전히 눈이 멀어 늙은 할머니를 모시러 온 게 아니라 분명 집안을 통째로 꿀꺽 집어 삼키려고 온 것이 틀림없어. 보아하니 며칠 전 깊은 밤에는 헛간 주변을 쥐새끼처럼 기웃거리는 걸 직접 본 사람도 있다던데, 이를 어쩌면 좋단 말이냐.
마을 사람들은 하나같이 착하고 인자한 할머니가 흉악한 친척의 간교한 속임수에 넘어가 험한 꼴을 당하거나 그 귀한 재산을 몽땅 빼앗길까봐 마치 내일처럼 발을 동동 구르며 매일매일 애간장을 태웠습니다. 할머니 자신도 세상 물정의 어두운 바보는 아니었기에 매일 밤 불 꺼진 방 안에서 천장을 바라보며 조카의 그 음흉하고 가식적인 눈빛을 떠올릴 때면 가슴 한구석이 서늘해지는 불안감을 떨쳐버릴 수 없었습니다. 가엾은 호랑이가 목숨을 걸고 자신에게 믿고 맡긴 그 신비한 쌀독과 진귀한 보물들은 오로지 굶주린 이웃을 돕고 마을의 따뜻한 평화를 지키기 위해 사용되어야 마땅한데 저렇게 탐욕스럽고 이기적인 조카의 손에 들어가게 된다면 그것은 필시 엄청난 재앙의 불씨가 될 것이 분명했기 때문입니다. 할머니는 밤하늘을 보며 호랑이의 맑은 눈망울을 다시 한번 가슴속에 떠올리며 어떠한 험난한 일이 있어도 이 신성한 보물들을 지켜내고 삿된 욕심이 맑은 집안에 뿌리내리지 못하도록 막아내겠다고 굳게 다짐하셨습니다. 그러던 어느 날 햇살이 따갑게 내리쬐는 늦은 오후, 오랫동안 할머니의 이웃에 살며 젊은 시절부터 동고동락하며 서로를 깊이 의지해왔던 지혜롭고 사리 분별이 매우 밝은 백발의 어르신이 묵직한 나무 지팡이를 짚고 천천히 열린 대문을 지나 마당으로 들어서셨습니다. 이 어르신은 평소 마을에서 일어나는 크고 작은 일들을 두루 살피며 어른으로서 올바른 조언을 아끼지 않는 훌륭한 분이었고 최근 흉흉하게 나도는 낯선 조카에 대한 나쁜 소문을 듣고는 도저히 가만히 있을 수 없어 직접 할머니를 찾아와 답답한 상황을 자세히 살피기로 결심한 것이었습니다. 할매, 내가 오늘 할매의 편안한 얼굴도 직접 보고 차분하게 꼭 전해줄 말도 하나 있어서 이렇게 발걸음을 했으니 잠시 대청마루에 편히 앉아 나와 따뜻한 차나 한 잔 나누어 봅시다. 할머니는 무척 반가운 얼굴로 백발의 어르신을 정중하게 맞이하며 부엌에서 정성껏 끓인 향긋한 결명자차를 내어 대청마루에 조촐하지만 정갈한 다과상을 차렸고 마침 골칫거리인 조카는 마을 주막에 나가 낮술을 마시고 아직 돌아오지 않은 터라 두 사람은 모처럼 조용한 분위기 속에서 깊은 대화를 나눌 수 있었습니다. 찻잔에서 모락모락 피어오르는 따스한 김 사이로 할머니의 수심이 가득 찬 주름진 얼굴을 한참 동안 조용히 응시하던 어르신은 무겁게 입을 열기 전 주변을 한번 쓱 둘러보며 혹시나 누가 담장 너머로 듣고 있지는 않은지 신중하게 살피는 등 평소와는 다르게 몹시 조심스러운 태도를 보이셨습니다. 집안 곳곳에 팽팽하게 감도는 불안한 긴장감과 할머니의 터져나오는 깊은 한숨을 눈치챈 어르신은 이내 몹시 걱정 어린 눈빛으로 고개를 천천히 끄덕였습니다. 어르신은 뜨거운 찻잔을 천천히 내려놓으며 할머니를 향해 몸을 기울이셨고 결연하면서도 오랜 진심이 묻어나는 묵직한 목소리로 달콤한 말 뒤에 숨은 그림자를 늘 조심하셔야 합니다라며 단호하고 분명한 충고의 말을 남기셨습니다. 이 험한 세상에 까닭 없이 살가운 자는 필시 등 뒤에 칼을 숨기고 있는 법이니 핏줄이라는 핑계로 찾아온 저 수상한 사내의 겉모습에 절대로 속아 넘어가서는 아니 되며 할매가 지키고 있는 그 귀한 은혜를 지키기 위해서라도 단단히 마음을 먹어야 할 것입니다. 어르신의 이 강렬한 진심 어린 한마디는 할머니의 흔들리던 마음에 커다란 파문을 일으키며 안개처럼 흐릿했던 두려움을 단번에 걷어내 주었습니다. 할머니는 어르신의 뼈 있는 무거운 조언을 가슴 깊이 새기며 묵묵히 고개를 끄덕이셨고 그동안 불청객 조카가 뻔뻔하게 보여주었던 가식적인 거짓 미소와 수상쩍은 행동들이 마치 정교하게 짜인 사악한 함정처럼 머릿속에서 하나둘 선명하게 조각이 맞춰지는 것을 아주 생생하게 느낄 수 있었습니다.
단지 끊어낼 수 없는 혈육이라는 이유 하나만으로 놈의 모든 잘못을 덮어주고 끝까지 믿어보려 했던 자신의 얕고 어리석은 나약한 마음을 마음속 깊이 자책하며 이제는 더 이상 바보처럼 가만히 당하고만 있어서는 안 되겠다는 굳은 결의가 할머니의 부드러운 눈빛 속에 단단하게 서리기 시작했습니다. 지혜로우신 어르신 말씀이 100번 지당하십니다. 제가 이제라도 정신을 똑바로 차리고 호랑이가 남겨준 이 평화와 이웃을 위한 보물들을 제 목숨을 걸고 반드시 안전하게 지켜내겠습니다. 어르신이 무거운 발걸음으로 돌아가신 후 해가 서산 너머로 뉘엿뉘엿 지고 사방에 푸르스름한 어둠이 짙게 깔리기 시작할 무렵 얼굴이 벌겋게 달아오른 조카가 심하게 비틀거리는 걸음으로 듣기 싫은 콧노래를 흥얼거리며 마당으로 시끄럽게 문을 박차고 들어섰습니다. 아이고, 우리 불쌍한 할머니. 이 잘난 조카가 맛있는 돼지고기라도 좀 사올까 했는데 주머니에 땡전 한 푼 돈이 없어서 그냥 이렇게 빈손으로 털레털레 왔습니다요. 헤헤. 조카는 술에 취해 혀가 잔뜩 꼬인 목소리로 실없는 소리를 짓거리며 마당을 비틀비틀 가로질렀고 역겨운 술 냄새가 진동하는 그의 추악한 모습은 과거에 방탕했던 시절로 완전히 되돌아간 듯 보였으며 눈동자에는 지독한 탐욕과 교만함이 가득 차 있어 참으로 흉측했습니다. 할머니는 방에서 조용히 걸어 나와 대청마루에 서서 술에 취해 비틀거리는 조카를 차가운 눈빛으로 내려다보며 네가 우리 집에 온 지도 꽤 시일이 지났는데 매일 술만 마시고 그리 헛되이 허송 세월을 보내서야 쓰겠느냐라며 넌지시 꾸짖었습니다. 그러자 조카는 흠칫 놀라며 굽신거리며 다가와 할머니. 제가 다 할머니를 호강시켜 드릴 방도를 궁리하느라 밖에서 사람들을 만나고 다니는 중이니 조금만 기다려 주시면 제가 이 집안의 기둥이 되어 큰돈을 만지게 해드리겠습니다. 라며 속이 훤히 들여다 보이는 새빨간 거짓말을 늘어놓았습니다. 하지만 할머니는 어르신의 뼈 있는 충고를 가슴에 떠올리며 그의 뱀처럼 간사한 말에 더 이상 속지 않았습니다. 그날 밤 조카는 피곤한 할머니가 코를 골며 깊이 잠든 틈을 교묘하게 타서 몰래 방을 빠져나와 고양이처럼 발소리를 죽인 채 이리저리 캄캄한 집안 곳곳을 본격적으로 들쑤시고 다니기 시작했고 그의 거친 손에는 불빛이 가물거리는 작은 호롱불이 위태롭게 들려 있었습니다. 헛소문으로만 듣던 그 마르지 않는 쌀독과 번쩍이는 황금 괴짝을 오늘 밤에는 어떻게든 반드시 찾아내고야 말겠다는 지독한 도끼에 찬 눈빛으로 부엌의 무거운 항아리를 열어보고 좁은 대청 밑을 벌레처럼 기어 들어가 살피는 등 집안의 으슥한 구석들을 모조리 샅샅이 뒤져가며 끔찍한 탐욕의 민낯을 가감없이 드러냈습니다. 짙은 어둠 속에서 번뜩이는 조카의 탐욕스러운 눈빛은 마치 밤의 먹이를 찾는 굶주린 들짐승에 그것과도 같이 몹시도 섬뜩하고 사악하게 덜미를 잡고 있었습니다. 하지만 지혜로운 할머니는 어르신이 다녀가신 이후로 밤잠을 설치며 늘 깨어 있었고 방문 틈을 아주 조금 열어둔 채 어두운 마당에서 벌어지는 조카의 그 치졸하고 추악한 도둑질 행태를 숨을 죽이고 하나하나 똑똑히 지켜보고 있었습니다. 굳게 닫힌 곳간문을 부수려고 녹슨 낡은 낫을 들이밀고 자물쇠를 거칠게 만지작거리는 조카의 비열한 모습을 보며 할머니의 가슴 속에서는 깊은 슬픔과 뜨거운 분노가 동시에 왈칵 치밀어 올랐지만 지금 당장 밖으로 뛰쳐나가 소리를 지르며 꾸짖기보다는 더 확실하게 진실을 밝혀낼 때를 조용히 기다리기로 현명하게 판단하셨습니다. 할머니는 떨리는 치맛자락을 꽉 움켜쥐며 조용히 방문을 닫았고 이 끔찍한 불청객을 맑은 집안에서 평화롭고 지혜롭게 내쫓을 치밀한 계획을 머릿속으로 찬찬히 세우기
시작했습니다. 다음 날 아침 밝은 해가 떠오르자 할머니는 간밤에 마당에서 일어났던 끔찍한 일은 까맣게 모르는 척 평소와 다름없이 일찍 일어나 가마솥에 불을 지피고 정갈하게 아침밥을 지으며 아무런 분노의 내색도 하지 않고 묵묵히 일상을 시작했습니다. 해가 중천일 때 퀭하고 피곤한 눈으로 방문을 열고 나온 조카는 밤새 허탕을 친 탓인지 짜증이 잔뜩 섞인 표정으로 마당을 서성이며 할머니의 눈치를 살폈지만 할머니의 너무나도 평온하고 온화한 얼굴을 보고는 자신이 철저하게 의심받고 있다는 사실을 전혀 꿈에도 눈치채지 못했습니다. 밤새 잠은 따뜻하게 잘 잤느냐? 밥이 다 되었으니 어서 이리 와서 국이 식기 전에 한술 뜨거라. 할머니의 부드러운 목소리에 조카는 그저 비굴하게 실실 웃어 보일 뿐이었습니다. 따뜻한 밥을 허겁지겁 먹던 도중 참다 못한 조카가 마침내 교활하게 눈알을 굴리며 넌지시 할머니를 향해 할머니, 마을 사람들이 밖에서 떠드는 소문을 들으니 우리 집에 커다란 보물 괴짝이 하나 숨겨져 있다고들 하던데 혹시 도둑이라도 들면 몹시 위험하니 제가 안전하게 보관해 드릴까요? 라며 시커먼 본심을 슬쩍 드러내었습니다. 할머니는 속으로 쯧쯧 혀를 차며 기가 막혔지만 겉으로는 짐짓 호탕하게 소리내어 웃으시며 아이고 사람들이 심심해서 지어낸 헛소문에 불과한데 네가 단단히 속았구나. 우리 낡은 집에 귀한 것이라곤 저기 낡은 우물과 장독대뿐인데 도둑이 도대체 가져갈 것이 무에 있겠느냐라며 태연하게 맞받아치셨습니다. 조카는 할머니의 뻔한 대답을 믿지 않는 듯 입술을 비죽거리며 의심의 끈적한 눈길을 거두지 않고 집요하게 집안을 두리번거렸습니다. 탐욕스러운 조카가 집에 머무는 시간이 길어질수록 마을 사람들의 불만과 긴장감도 최고조에 달하기 시작했고 더 이상 그의 방자한 행동을 두고 볼 수 없었던 몇몇 젊은이들이 할머니를 찾아와 항의하려는 험악한 움직임까지 보이기 시작했습니다. 할머니, 저 사람은 할머니의 핏줄이라 할지라도 우리 조용한 마을의 평화를 깨뜨리는 해로운 존재이니 제발 당장 쫓아내십시오. 우리가 나서서 저자를 혼내주고 멀리 쫓아내 드리겠습니다. 젊은이들은 화가 난 얼굴로 마당에 모여 조카를 성토했지만 할머니는 부드러운 손짓으로 그들을 말리며 조금만 진정하고 기다려주게. 내 다 알아서 지혜롭게 해결할 터이니 부디 며칠만 더 참고 조용히 기다려주시게나라며 사람들을 다독였습니다. 마을 사람들의 차갑고 적대적인 시선을 매일같이 느끼면서도 조카는 숨겨진 보물을 찾아야겠다는 지독한 집착 하나로 뻔뻔하게 버티기를 계속했고 이제는 대낮에도 눈치 보지 않고 당당하게 안방의 낡은 장롱을 열어보거나 할머니의 이불 밑을 마구 뒤지는 등 점점 더 대담하고 막무가내인 짐승 같은 행동을 보이기 시작했습니다. 며칠이 지나도록 쌀독과 괴짝의 그림자조차 찾지 못하자 조카의 불안한 초조함은 극에 달했고 밤마다 쓴 소주에 취해 혼잣말로 거친 욕설을 중얼거리며 죄 없는 마당에 늙은 개를 발로 걷어차는 등 극도로 포악한 성질을 가감 없이 드러내며 평화롭던 집안을 엉망으로 만들었습니다. 이런 조카의 난폭하고 제멋대로인 행동은 오히려 할머니로 하여금 그를 영원히 쫓아내야겠다는 굳은 결심을 더욱 확고하게 굳히는 결정적인 계기가 될 뿐이었습니다. 참다 못한 할머니는 드디어 이질기고 끔찍한 악연의 끈을 가차없이 끊어내고 회방꾼의 탐욕스러운 민낯을 마을 사람들에게 낱낱이 밝혀내기 위한 완벽한 준비를 시작하셨고 가장 먼저 깊은 밤을 타서 진짜 마르지 않는 쌀독과 보물 괴짝을 집 뒤편에 아주 깊숙하고 은밀한 대나무 숲 땅속 구덩이에 단단히 파묻어 숨기셨습니다. 그리고 그 빈자리 대신
어두운 헛간 한 구석에 낡고 커다란 가짜 나무 괴짝 하나를 낑낑대며 가져다 놓고 그 안에는 뒷산에서 힘겹게 주워온 크고 무거운 돌멩이들과 깨진 기와 조각들을 가득 채워 넣은 뒤 마치 대단한 보물인 양 커다란 자물쇠를 단단히 채워 눈에 잘 띄는 곳에 슬쩍 밀어두는 치밀함을 보이셨습니다. 함정 준비를 무사히 마친 다음 날 맑은 아침, 할머니는 방에 있는 조카가 똑똑히 듣도록 짐짓 아주 큰 소리로 혼잣말을 하며 아이고, 저기 헛간 깊숙이 숨겨둔 저 무거운 보물 괴짝을 이제는 안전한 안방으로 옮겨야 할 텐데 내 늙고 병든 힘으로는 도저히 무리이니 이를 어찌하면 좋을꼬. 저 안에 든 엄청나게 귀한 것들을 행여나 잃어버리면 큰일인데라고 중얼거리셨습니다. 마루 밑에서 쥐새끼처럼 숨어여 듣고 있던 조카의 두 귀가 번쩍 뜨였고 그의 비열한 얼굴에는 드디어 애타게 찾던 보물을 찾았다는 환희와 탐욕의 징그러운 미소가 뱀처럼 번져갔으며 오늘 밤 당장 저 어두운 헛간에 들어가 괴짝을 통째로 훔쳐 달아나겠다는 사악한 계획을 세우며 혼자서 낄낄거리며 기뻐서 어쩔 줄을 몰라 했습니다. 조카에게 완벽한 미끼를 던져둔 할머니는 내친 김에 마을 사람들에게 심부름꾼을 보내어 내일 해가 중천일 무렵 우리 집에 다들 모여 따뜻하고 맛있는 국밥 한 그릇씩 넉넉히 나누어 먹읍시다. 내가 여러분께 긴히 드릴 중요한 말씀도 있고 그동안의 따뜻한 은혜에 보답도 하고 싶으니 꼭 들러주시오라며 정식으로 초대를 전했습니다. 이는 조카가 야반도주를 시도하기 전에 마을 사람들 모두가 두 눈으로 똑똑히 보는 앞에서 그의 추악한 도둑질과 거짓된 모습을 명백하게 밝혀내어 다시는 이 맑은 마을에 발을 들이지 못하게 만들려는 할머니의 깊고도 지혜로운 계획의 일부였으며 마을 사람들은 할머니의 초대에 기꺼이 응하며 잔치를 기대하기 시작했습니다. 그날 밤 깊은 어둠이 내린 할머니의 집안에는 거대한 폭풍 전야와도 같은 몹시 무겁고 팽팽한 살벌한 긴장감이 흐르고 있었고 조카는 당장이라도 헛간으로 미친 듯이 달려가고 싶은 끓어오르는 마음을 억누르며 할머니가 잠들기만을 뜬 눈으로 지새우며 좁은 방 안에서 이리저리 초조하게 서성거리고 있었습니다. 차가운 밤하늘의 둥근 달빛은 서늘하게 마당을 비추고 있었고 멀리 깊은 산속에서 들려오는 부엉이의 구슬픈 울음소리만이 끔찍한 고요함을 깨뜨리고 있었으며 할머니는 이불을 덮고 두 눈을 감은 채로 캄캄한 어둠 속에서 조카의 움직임 하나하나에 온 신경을 집중하며 마침내 다가올 내일의 결전을 위해 마음의 준비를 단단히 하고 계셨습니다. 이 평화로운 집의 오랜 안식을 지키기 위한 할머니의 조용하지만 강인한 투쟁이 바야흐로 막바지를 향해 숨가쁘게 달려가고 있었습니다. 고요한 자정이 지나고 사방이 쥐죽은 듯 완벽하게 고요해지자 마침내 조카는 준비해둔 시커먼 복면을 머리에 뒤집어 쓰고 방문을 열고 기어나와 살금살금 헛간을 향해 굶주린 짐승처럼 엎드려 기어가기 시작했고 그의 거친 손에는 무거운 괴짝을 단단히 묶어 달아날 두꺼운 밧줄과 쇠 자물쇠를 단번에 붓을 무거운 쇠지렛대가 흉기처럼 쥐어 있었습니다. 삐걱거리는 헛간문을 조심스럽게 열고 들어간 그는 어둠 속에서 희미하게 거대한 형태를 드러낸 크고 묵직한 가짜 괴짝을 단번에 발견하고는 미친 듯한 흥분을 주체하지 못해 짐승 같은 거친 숨을 몰아쉬며 당장이라도 온 세상의 금은 보화를 차지한 듯 속으로 짜릿한 쾌재를 불렀고 자물쇠를 부수는 쇳소리가 밖으로 새어나가지 않도록 조심조심 쇠지렛대를 괴짝 틈새로 깊숙이 밀어넣으며 사악한 도둑질을 본격적으로 시작했습니다. 쇠지렛대로 낡은 자물쇠를 거칠게 부수려던 조카는 헛간 전체에 크게 울려 퍼지는 둔탁하고 날카로운 쇳소리에 쏘스라치게 놀라 재빨리 움직임을 멈추고
숨을 죽인 채 밖의 동정을 살폈습니다. 캄캄한 어둠 속에서 마당의 황구가 컹컹 짖어대자 온몸에 솜털이 곤두서는 듯한 극도의 공포와 긴장감을 느꼈지만 괴짝 안에 가득 들어있을 엄청난 황금과 진귀한 보석들을 상상하자 두려움보다 탐욕이 훨씬 더 크게 타올랐습니다. 그는 억지로 자물쇠를 부수는 대신 이 무거운 괴짝을 통째로 들고 달아나는 편이 지금으로서는 훨씬 안전하겠다고 재빨리 판단하고는 거친 숨을 몰아쉬며 굵은 밧줄로 괴짝을 단단히 동여매기 시작했습니다. 하지만 가짜 괴짝 안에는 뒷산에서 주워온 크고 무거운 돌멩이들과 기와 조각들이 빈틈없이 가득 채워져 있었기에 그 무게는 장정 셋이 달라붙어도 꿈쩍하지 않을 만큼 엄청나게 무거웠습니다. 조카는 얼굴이 시뻘겋게 달아오르고 굵은 핏대가 목에 설 정도로 안간힘을 쓰며 괴짝을 들어 올리려 했지만 야속한 괴짝은 바닥에 찰싹 달라붙은 듯 미동조차 하지 않았고 그의 입에서는 자신도 모르게 거친 앓는 소리가 새어 나왔습니다. 이토록 무거운 것을 보니 필시 안에는 금괴가 산더미처럼 쌓여 있을 것이라 착각한 그는 오히려 더욱 흥분하여 땀을 뻘뻘 흘리며 바닥에 엎드려 괴짝을 억지로 질질 끌기 시작했습니다. 어두컴컴한 헛간 바닥을 긁으며 끌려오는 괴짝의 마찰음이 밤 공기를 가르고 섬뜩하게 울려 퍼질 때마다 조카의 심장은 밖으로 튀어나올 듯이 미친 듯이 요동쳤고 식은땀이 비오듯 쏟아져 내렸습니다. 그는 괴짝을 조금 끌어다 놓고는 밖을 내다보고 또 조금 끌고는 숨을 죽이는 행동을 수십 번이나 반복하며 마치 도둑고양이처럼 치졸하고 비열한 모습으로 헛간 문턱을 향해 조금씩 다가갔습니다. 혹여나 할머니가 잠에서 깨어 이 광경을 목격할까봐 극도로 불안해하면서도 머릿속으로는 이미 이 막대한 재물을 팔아 기생집에서 떵떵거리며 호의호식할 허황된 꿈에 부풀어 입가에 번지는 비릿하고 사악한 웃음을 도무지 숨기지 못했습니다. 기나긴 사투 끝에 마침내 헛간 밖으로 괴짝을 끌어내는데 성공한 조카는 온몸의 기운이 쫙 빠져 마당 흙바닥에 대자로 뻗은 채 밤하늘을 올려다보며 가쁜 숨을 헐떡였습니다. 당장이라도 이 무거운 것을 짊어지고 산을 넘어 멀리 도망치고 싶었지만 무거운 괴짝을 혼자서 먼 길까지 옮기는 것은 도저히 불가능하다는 것을 깨닫고는 날이 밝으면 마을 사람들이 잔치에 정신이 팔린 틈을 타서 수레에 싣고 달아나기로 교활한 계획을 바꿨습니다. 그는 남은 힘을 쥐어짜내어 그 가짜 괴짝을 자신의 방 안으로 낑낑대며 밀어넣었고 행여나 누가 볼세라 두꺼운 이불과 잡동사니들을 그 위에 잔뜩 덮어 철저하게 위장해 두었습니다. 괴짝을 방에 숨긴 뒤에도 조카의 눈에는 불안과 탐욕이 뒤섞인 광기가 서려 있었고 그는 뜬 눈으로 밤을 지새우며 덜덜 떨리는 두 손으로 이불에 덮인 괴짝의 표면을 끊임없이 쓰다듬었습니다. 이제 이 어마어마한 보물은 온전히 내 차지다. 늙은 할망구가 애지중지 숨겨둔 것을 내가 드디어 찾아냈으니 내일부터는 이 지긋지긋한 산골 마을을 영원히 떠나 아주 큰 부자로 떵떵거리며 살 것이다. 그는 혼잣말을 미친 사람처럼 중얼거리며 괴짝 안의 돌멩이들이 금덩이로 변하는 상상에 빠져 실성한 듯 낄낄거렸지만 그의 마음 한구석에는 들키면 어쩌나 하는 쥐새끼 같은 불안감이 지독하게 달라붙어 그의 영혼을 갉아먹고 있었습니다. 날이 밝아오는 새벽녘 멀리서 다구는 소리가 정겹게 들려오자 뜬 눈으로 밤을 새운 할머니는 조용히 이부자리를 개고 일어나 마당으로 나오셨고 헛간에 자물쇠가 거칠게 부서진 채 문이 활짝 열려 있는 것을 단번에 확인하셨습니다. 할머니의 입가에는 예상했던 대로 탐욕스러운 미끼를 덥석 물어버린 조카의 어리석음을 향한 씁쓸하고도 처연한 미소가 번졌지만
오늘 이 맑은 집안의 묵은 때를 말끔히 벗겨내겠다는 결연한 의지만큼은 흔들림 없이 깊은 눈동자 속에 단단하게 자리 잡았습니다. 짐승만도 못한 욕심이 결국 스스로의 무덤을 깊게 파고 말았구나. 할머니는 속으로 깊은 탄식을 내뱉으며 평소처럼 가마솥에 불을 지피고 마을 사람들을 대접할 풍성한 잔치 음식을 묵묵히 준비하기 시작하셨습니다. 아궁이에서 활활 타오르는 붉은 장작불은 마치 할머니의 가슴속 깊은 곳에서 조용히 끓어오르는 단호한 결단을 보여주듯 뜨거운 열기를 뿜어냈고, 가마솥 안에서는 구수하고 깊 맛을 내는 고깃국이 설설 끓으며 진한 냄새를 풍겼습니다. 할머니는 정성스럽게 갓 지은 하얀 쌀밥을 커다란 소쿠리에 퍼담고 텃밭에서 갓 따온 싱싱한 채소들을 솜씨 좋게 무쳐내며 오늘 찾아올 귀한 이웃들에게 대접할 따뜻한 한 끼를 정갈하고 풍성하게 마련하셨습니다. 도둑질한 괴짝을 곁에 두고 방 안에서 두려움에 떨고 있을 조카의 어리석은 모습이 자꾸만 떠올랐지만 할머니는 그저 묵묵히 도마 위에서 칼질을 하며 폭풍 전야에 이 고요하고 팽팽한 아침 시간을 차분하게 다스리고 계셨습니다. 해가 점점 높이 떠오르며 따스한 햇살이 앞마당을 환하게 비추기 시작하자 할머니의 부름을 받은 마을 사람들이 하나둘씩 깨끗한 옷으로 갈아입고 정겨운 얼굴로 할머니의 대문을 조심스럽게 들어서기 시작했습니다. 사람들의 손에는 할머니와 함께 나누어 먹을 작은 전이나 떡 같은 정성스러운 음식들이 들려 있었고, 그들의 표정에는 존경하는 할머니가 도대체 무슨 중요한 말씀을 전하시려고 이토록 성대한 잔치를 베푸시는지 궁금해하는 기색이 역력했습니다. 마당에 넓게 깔린 커다란 멍석 위에 사람들이 둥글게 모여 앉아 서로의 안부를 묻고 웃음꽃을 피우는 동안 할머니의 집은 오랜만에 활기차고 따뜻한 사람의 온기로 가득 채워지며 축제의 장으로 변해갔습니다. 사람들이 잔치상에 둘러앉아 맛있는 음식을 나누며 즐거운 시간을 보내고 있을 때 유독 낯선 조카의 모습만이 그 어디에도 보이지 않았고, 마을 사람들은 점차 그 흉악한 자의 행방에 대해 의문을 품으며 수군거리기 시작했습니다. 이 맛있는 고깃국을 두고도 코빼기도 보이지 않는 것을 보니 그 못된 조카놈이 필시 무슨 딴꿍꿍이를 꾸미고 방구석에 틀어박혀 있는 것이 분명합니다. 할머니께서 이렇게 큰 잔치를 여셨는데 참으로 예의라고는 털끝만큼도 없는 망나니입니다. 며칠 전 조카에게 큰 모욕을 당했던 한 젊은이가 불만 가득한 목소리로 투덜거리자 옆에 앉아있던 아낙네들도 맞장구를 치며 험악하고 냉랭한 분위기가 잠시 마당을 맴돌았습니다. 할머니는 사람들의 수군거림을 들으면서도 짐짓 여유로운 미소를 지어 보이시며 아마도 어제 늦게까지 밖을 쏘다니느라 피곤하여 아직 잠에서 깨지 못한 모양이니 다들 그 아이 일은 잊어버리고 어서 식기 전에 따뜻한 국밥을 더 드시게나라며 분위기를 부드럽게 무마하셨습니다. 하지만 할머니의 시선은 사람들의 어깨너머로 굳게 닫힌 조카의 방문을 향해 매섭고 날카롭게 꽂혀 있었고, 그 방문 뒤에서 식은땀을 흘리며 도망칠 기회만을 엿보고 있을 조카의 비열한 숨소리가 마치 귓가에 들리는 듯 아주 생생하게 느껴졌습니다. 할머니는 속으로 이제 머지않아 그 사악한 욕망의 껍데기가 벗겨질 시간이 다가오고 있음을 직감하며 조용히 뜨거운 찻잔을 들어 입술을 축이셨습니다. 바로 그 시각 조카는 좁고 답답한 방 안에서 땀으로 흠뻑 젖은 채 방문 틈새로 눈을 들이밀고 마당에서 벌어지는 잔치의 풍경을 짐승처럼 초조하게 훔쳐보며 덜덜 떨리는 손톱을 신경질적으로 물어뜯고 있었습니다. 밖에서 사람들이 왁자지껄 떠드는 소리와 그릇이 부딪히는 경쾌한 소리들이 지금 이 순간만큼은 그에게 이 끔찍한 집구석을 무사히 빠져나갈 수 있는 아주 절호의 기회이자 신이
주신 마지막 은혜처럼 몹시도 달콤하게 느껴졌습니다. 그래, 저 무식한 총것들이 밥을 처먹으며 실없는 소리를 떠드느라 정신이 팔려 있을 때 수레에 이 괴짝을 몰래 싣고 뒷문으로 슬쩍 빠져나가면 아무도 나의 위대한 도주를 알아채지 못할 것이다. 그는 속으로 간교한 계획을 거듭 확인하며 미친 듯이 낄낄거렸습니다. 조카는 방안을 이리저리 서성이며 괴짝을 어떻게 들고 나갈지 고민하다가 마당 구석에 평소 땔감을 나를 때 쓰는 낡은 밀수레가 놓여 있는 것을 발견하고는 그곳으로 슬금슬금 기어나가 괴짝을 싣기로 마음먹었습니다. 사람들의 시선이 모두 대청마루에 차려진 푸짐한 음식과 할머니의 다정한 이야기에 완전히 쏠려 있는 틈을 타서 그는 고양이처럼 발소리를 죽이고 문을 반쯤 연 뒤 무거운 괴짝을 방바닥에 대고 짐승처럼 낑낑거리며 마루 쪽으로 질질 끌어내기 시작했습니다. 돌덩이로 가득 찬 괴짝이 뿜어내는 그 무시무시한 무게 탓에 팔다리의 근육이 찢어질 듯한 극심한 고통이 몰려왔지만 엄청난 부자가 되어 기생들을 거느리고 살겠다는 헛된 망상이 그의 마비된 이성을 완전히 지배하고 있었습니다. 괴짝이 마루의 거친 나무 판자를 긁으며 드르륵거리는 소리를 낼 때마다 조카는 소스라치게 놀라 숨을 죽였지만 밖에서 들려오는 사람들의 큰 웃음소리 덕분에 그 불길한 소음은 교묘하게 묻혀버렸고 그는 자신이 완벽하게 해내고 있다고 굳게 믿었습니다. 이마에서 뚝뚝 떨어지는 굵은 땀방울이 시야를 가렸지만 그는 아랑곳하지 않고 오직 눈앞의 수레만을 향해 미친 듯이 돌진하는 눈먼 멧돼지처럼 괴짝을 끌고 마당 구석으로 필사적으로 기어갔으며 그 추악하고 비참한 몰골은 사람의 것이라고는 도저히 볼 수 없을 만큼 지독하게 타락해 있었습니다. 온통 흙먼지를 뒤집어 쓴 채 숨을 헐떡거리며 마침내 수레 곁에 다다른 조카의 얼굴에는 승리의 비열한 환희가 기분 나쁘게 번져갔습니다. 조카가 괴짝을 수레 위로 억지로 굴려 올리려는 찰나 마루에 앉아 모든 상황을 매의 눈으로 주시하고 있던 백발의 어르신이 할머니와 무언의 눈빛을 주고받은 뒤 천천히 자리에서 일어나 헛기침을 아주 크게 내뱉으셨습니다. 에헴. 다들 맛있는 음식에 취해 배를 채우는 것도 좋지만 오늘 이 잔치에는 할머니께서 우리 모두에게 낱낱이 밝히고자 하시는 아주 중대한 비밀이 하나 숨겨져 있으니 모두 조용히 하고 내 말에 귀를 기울여 보시오. 어르신의 우렁차고 위험 있는 목소리가 마당을 울리자 왁자지껄하던 사람들은 약속이나 한 듯 순식간에 입을 다물고 숨을 죽였으며 그 서늘한 정적은 괴짝을 들어 올리던 조카의 등줄기에 차가운 얼음물을 끼얹은 듯한 섬뜩한 공포를 선사했습니다. 갑작스러운 정적에 등골이 오싹해진 조카는 괴짝을 수레에 절반쯤 걸쳐 놓은 엉거주춤하고 우스꽝스러운 자세 그대로 몸이 굳어버렸고 삐걱거리는 고개를 돌려 마당 쪽을 훔쳐보고는 그만 심장이 덜컥 내려앉는 엄청난 공포에 휩싸였습니다. 마당에 모여있던 수십 명의 마을 사람들이 일제히 고개를 돌려 수레 뒤에 숨어 땀을 뻘뻘 흘리며 서 있는 자신을 벌레 보듯 차갑고 날카로운 눈빛으로 쏘아보고 있었고 그 시선의 한가운데에는 굳은 표정으로 지팡이를 짚 서 계신 할머니의 단호한 모습이 바위처럼 버티고 있었기 때문입니다. 자신이 완벽하게 속였다고 믿었던 사람들에게 완전히 포위되었다는 끔찍한 사실을 깨달은 조카의 머릿속은 새하얗게 변해버렸고 덜덜 떨리는 다리는 금방이라도 푹 꺾일 것만 같았습니다. 네, 이놈. 대낮부터 머리에 수건을 뒤집어 쓰고 도대체 우리 집 마당 구석에서 무슨 더럽고 치졸한 짓거리를 하고 있는 것이냐. 할머니의 평소와는 전혀 다른 불호령 같은 크고 엄한 목소리가 벼락처럼 마당을 내리치자 조카는 그 자리에
털썩 무릎을 꿇고 말았습니다. 헛간에 숨겨둔 가짜 괴짝을 야반도주하며 훔쳐내려던 조카의 파렴치하고 사악한 계획은 이렇게 허무하게 모두의 눈앞에서 산산조각이 나버렸고, 마을 사람들은 그 거대한 괴짝을 보며 저 안에 할머니의 그 귀한 보물이 들어있을 것이라 짐작하며 일제히 분노의 웅성거림을 터뜨리기 시작했습니다. 저 짐승만도 못한 놈이 기어이 은혜를 원수로 갚고 할머니의 귀한 보물 괴짝을 훔쳐 달아나려 했구나. 당장 멍석마리를 내어라. 분노에 찬 마을의 젊은이들이 자리에서 박차고 일어나 거칠게 소매를 걷어붙이며 조카를 향해 맹수처럼 달려들려 하자 할머니는 서둘러 손을 들어 그들을 만류하시며 아직 흥분하지 말고 저자가 훔치려 했던 저 괴짝의 진짜 정체를 모두의 눈앞에서 명백하게 밝히는 것이 먼저입니다라고 차분하게 말씀하셨습니다. 조카는 사색이 된 얼굴로 덜덜 떨면서도 할머니, 오해입니다. 저는 그저 이 낡은 괴짝을 버려드리려고 수레에 싣고 있었을 뿐 절대로 훔치려던 것이 아닙니다요. 라며 끝까지 새빨간 거짓말을 늘어놓으며 자신의 추악한 죄를 회피하려 발버둥을 쳤습니다. 하지만 이미 그의 모든 가식적인 행동과 도둑질의 증거가 명백하게 드러난 마당에 그의 얄팍한 변명은 허공에 흩어지는 헛된 메아리에 불과했습니다. 백발의 어르신이 묵직한 발걸음으로 천천히 다가와 덜덜 떠는 조카를 지팡이로 거칠게 밀쳐내고는 수레 위에 덩그러니 놓인 괴짝의 크고 단단한 자물쇠를 매섭게 노려보며 내 놈이 결백하다면 지금 당장 이 마을 사람들 모두가 똑똑히 보는 앞에서 내 손으로 직접 이 괴짝의 뚜껑을 활짝 열어 그 안의 내용물을 확인시켜 보아라라고 엄히 꾸짖었습니다. 조카는 괴짝 안에 엄청난 황금과 보물이 가득할 것이라 굳게 믿고 있었기에 그것이 밝혀지면 자신의 도둑질이 완벽하게 증명되는 셈이라. 이러지도 저러지도 못한 채 얼굴이 새하얗게 질려 바닥에 바짝 엎드려 살려달라고 애원하며 꼴사납게 눈물 콧물을 흘리기 시작했습니다. 그의 비루한 모습은 사람들의 깊은 경멸과 조소를 자아내기에 충분했습니다. 할머니는 조카의 그 비참하고 가련한 꼴을 잠시 차가운 시선으로 내려다보시더니 이내 품속에서 작은 쇳덩어리를 하나 꺼내어 젊은이에게 건네며 저 자물쇠는 어젯밤 저놈이 부수려다 실패한 것이니 망치로 쳐서 과감하게 부숴버리고 괴짝의 뚜껑을 모두 앞에서 활짝 열어젖히거라 라고 단호하게 명령하셨습니다. 건장한 청년이 묵직한 망치를 들고 다가와 쾅소리와 함께 자물쇠를 단번에 내리치자 낡은 쇳조각이 힘없이 튕겨나갔고 지켜보던 마을 사람들은 과연 저 거대한 괴짝 안에 소문으로만 듣던 산더미 같은 금은보화가 가득 들어있을지 숨을 죽인 채 잔뜩 긴장한 표정으로 그 광경을 초조하게 지켜보았습니다. 조카 역시 절망 속에서도 보물의 광채를 훔쳐보고 싶은 탐욕에 슬며시 고개를 들었습니다. 마침내 삐걱거리는 둔탁한 소리와 함께 괴짝의 무거운 뚜껑이 활짝 열렸고 괴짝 안을 유심히 들여다본 청년은 순간 당황하여 두 눈을 크게 뜨고는 믿을 수 없다는 듯 뒷걸음질을 치며 말문이 막힌 듯 입을 떡 걸렸습니다. 번쩍이는 황금빛 광채를 기대하며 목을 빼고 지켜보던 마을 사람들도 이내 괴짝 안의 충격적인 내용물을 확인하고는 어안이 벙벙해져 서로의 얼굴을 멀뚱멀뚱 쳐다보기 시작했으며 바닥에 엎드려 있던 조카는 미친 듯이 달려들어 괴짝 안을 살피고는 그대로 거품을 물고 쓰러질 듯한 엄청난 충격에 휩싸였습니다. 왜냐하면 그 거대하고 무거운 괴짝 안에는 금괴는커녕 뒷산에서 굴러다니는 더럽고 흔한 흙 묻은 돌멩이들과 쓸모없는 깨진 기와 조각들만이 가득 채워져 있었기 때문입니다. 아니,
이게 도대체 어찌 된 영문인가. 금은 보화가 아니라 웬 시시껄렁한 돌멩이들만 잔뜩 들어있지 않은가. 마을 사람들의 놀란 외침이 마당을 가득 채웠고 조카는 파들파들 떨리는 손으로 더러운 돌멩이들을 미친 듯이 파헤치며 거짓말이야. 분명 이 안에 엄청난 금괴가 있어야 하는데 누가 내 보물을 다 훔쳐간 거야라며 실성한 사람처럼 울부짖으며 바닥을 뒹굴었습니다. 할머니가 오랜 고심 끝에 파놓은 지혜롭고도 치밀한 함정에 탐욕의 눈먼 조카가 그야말로 완벽하게 빠져들어 스스로 파멸의 길을 걷게 된 셈이었고, 조카의 그 어리석고 탐욕스러운 민낯은 한낮의 밝은 태양 아래에서 한 점의 부끄러움도 없이 아주 철저하고 명백하게 까발려지고 말았습니다. 헛간 주변에서 서성거리던 짐승 같은 조카의 행적과 오늘 아침의 뻔뻔한 거짓말, 그리고 돌멩이가 가득 든 괴짝을 보물이라 착각하고 혼자 낑낑대며 훔치려 했던 그 치졸한 도둑질의 전말이 모두 밝혀지자 마당에 모인 마을 사람들은 그제야 모든 상황을 완벽하게 이해하게 되었습니다. 평화롭고 고요했던 이 맑은 집에 탐욕스러운 불청객이 기어들어와 착한 할머니를 속이고 은혜로운 보물을 독차지하려다 결국 자신의 어리석은 욕심에 걸려 넘어져 쓰레기통에 처박히게 된 이 통쾌하고도 교훈적인 상황에 사람들은 조카를 향해 거침없는 비난과 조롱의 화살을 퍼붓기 시작했습니다. 저런 멍청하고 탐욕스러운 놈을 보았나? 돌멩이를 황금으로 알고 밤새 낑낑거리며 도둑질을 하려 했다니 천벌을 받아 마땅하다. 쏟아지는 날선 조롱과 비난 속에서 조카는 더 이상 얼굴을 들 수 없을 만큼 극심한 수치심과 공포에 휩싸여 쥐구멍에라도 숨고 싶은 심정으로 몸을 잔뜩 웅크렸고 그의 가식적이었던 겉모습은 처참하게 찢겨나가 너덜너덜해졌습니다. 백발의 어르신은 지팡이로 땅을 거칠게 쾅쾅 내리치며 내놈의 그 더러운 욕심이 이 마을의 평화를 깨뜨리고 할머니의 크신 은혜를 더럽히려 했으니 당장 이 마을에서 짐을 싸서 떠나 다시는 그 추악한 얼굴을 내밀지 말거라 라며 준엄하게 호통을 치셨습니다. 어르신의 엄숙한 선고가 떨어지자 마을 사람들은 분노에 찬 목소리로 동조하며 당장이라도 조카를 몽둥이로 때려 내쫓을 듯 무서운 기세로 마당을 가득 메우며 다가섰습니다. 하지만 마음씨가 바다처럼 넓고 자비로운 할머니는 분노한 사람들을 진정시키며 바닥에 벌벌 떨며 엎드린 조카에게 다가가 단호하지만 차분한 목소리로 네가 나를 속이고 욕심을 부린 죄는 참으로 크고 무겁지만 내가 핏줄에 정을 보아 네 목숨만은 살려줄 것이니 당장 내 짐을 챙겨 이 집과 마을에서 영원히 떠나거라라고 마지막 자비를 베푸셨습니다. 할머니의 굳건하고 위험 있는 태도에 짓눌린 조카는 감히 핑계 한마디 입 밖으로 내뱉지 못한 채 눈물 콧물을 흘리며 바닥에 엎드려 수십 번 절을 하고는 도망치듯 자신의 방으로 기어들어가 보따리를 쌌습니다. 그의 흉측한 뒷모습은 탐욕의 끝이 얼마나 허무하고 비참한지를 아주 생생하게 보여주는 끔찍한 교훈 그 자체였습니다. 잠시 후 조카는 자신의 초라한 짐, 보따리를 등에 짊어지고 마을 사람들의 차가운 경멸과 매서운 손가락질을 온몸으로 받으며 도망치듯 황급히 대문을 빠져나가 산길을 향해 비틀거리며 주랭랑을 쳤고 그의 그림자가 산등성이 너머로 완전히 사라지자 그제야 할머니의 집마당에는 무겁게 짓누르던 탁한 기운이 물러가고 본래의 맑고 평온한 공기가 천천히 되돌아오기 시작했습니다. 할머니는 그제야 굽은 등을 곧게 펴고 깊고 긴 안도의 한숨을 부드럽게 내쉬며 엉망이 된 마당을 둘러보셨고 마을 사람들은 그런 할머니의 지혜로움과 결단력에
깊은 감탄을 금치 못하며 환한 미소로 박수를 보냈습니다. 괴짝의 진실이 명백하게 밝혀지고 악한 기운이 쫓겨난 집안은 다시금 따스한 평화의 품으로 천천히 안착하고 있었습니다. 조카의 흉측한 뒷모습이 멀리 산등성이 너머로 완전히 사라지고 나서야 비로소 마당에 감돌던 차갑고 무거운 긴장감이 봄눈 녹듯이 스르르 풀리기 시작했고 굳어있던 사람들의 얼굴에는 마침내 편안하고 안도하는 미소가 부드럽게 번졌습니다. 끔찍했던 소동이 막을 내리자 멍석에 둘러앉은 마을 사람들은 그제야 크게 숨을 내쉬며 놀란 가슴을 쓸어내렸고 참으로 지혜로운 방법으로 탐욕스러운 불청객을 통쾌하게 내쫓으신 할머니를 향해 진심 어린 존경과 찬사의 말을 아끼지 않으며 환호했습니다. 아이고 할머니, 저희는 아무것도 모르고 행여나 할머니께서 저 악당에게 큰일을 당하실까봐 밤잠을 설치며 얼마나 애를 태웠는지 모릅니다. 할머니는 진심으로 걱정해준 이웃들의 따뜻한 마음에 깊은 감사를 표하며 부드러운 미소와 함께 고개를 끄덕이셨고 엉망이 된 마당 한가운데에 덩그러니 놓인 낡은 밀수레와 쓸모없는 돌멩이가 가득한 가짜 괴짝을 바라보며 매우 깊은 한숨을 내쉬셨습니다. 내 핏줄이라는 이유로 어떻게든 곁에 두고 품어보려 했으나 그자의 헛된 욕심이 결국 스스로의 눈을 완벽하게 가리고 끔찍한 파멸을 부르고 말았으니 참으로 안타깝고도 무서운 일이 아닐 수 없습니다. 하지만 여러분이 제 곁에서 든든하게 지켜주신 덕분에 이 늙은이가 흔들리지 않고 무사히 맑은 집안의 평화를 온전히 지켜낼 수 있었습니다. 곁에 서 있던 백발의 어르신은 하얀 수염을 쓰다듬으며 껄껄 큰 소리로 웃으시고는 할매의 그 몹시 깊고 해안 있는 지혜가 아니었다면 필시 저 망나니 같은 놈이 온 동네를 시끄럽게 들쑤시며 훨씬 더 큰 끔찍한 화를 불러왔을 것이니 오늘 이 일은 참으로 다행스러운 일입니다라고 힘주어 말씀하셨습니다. 어르신의 뼈 있는 말씀에 잔치에 모인 마을 사람들도 일제히 고개를 끄덕이며 맞장구를 쳤고 마당 전체를 무겁게 짓누르던 어둡고 탁했던 기운은 맑고 푸른 가을 하늘 위로 먼지처럼 흔적도 없이 완벽하게 흩어져 버렸습니다. 이웃들은 마치 자신의 일처럼 통쾌하게 기뻐하며 할머니의 건강과 맑은 집안의 오랜 안녕을 진심으로 기원해 주었고 마을 전체가 하나로 끈끈하게 뭉치는 따뜻한 연대감이 앞마당을 아주 가득 채우며 아름다운 풍경을 만들어 내고 있었습니다. 할머니는 서둘러 소매를 걷어붙이시며 자자 흉악하고 불쾌한 일은 이제 모두 무사히 지나갔으니 훌을 털어버리고 어서 식어가는 따뜻한 국밥을 마저 들며 오늘 이 기쁜 날을 우리 다 함께 넉넉하고 즐겁게 나누어 봅시다라고 부드러운 목소리로 사람들을 다독이셨습니다. 마당에는 다시 사람들의 온기가 가득 채워지기 시작했습니다. 할머니는 아궁이 가마솥에서 아직 모락모락 하얀 김이 피어오르는 진하고 구수한 고깃국을 다시 한가득 정성스레 퍼서 사람들의 빈 그릇에 듬뿍 채워주시고 갓 지은 윤기 나는 하얀 쌀밥과 맛깔스러운 나물 반찬들을 넓은 대청마루 위로 끊임없이 내어오셨습니다. 사람들은 다시 숟가락을 바삐 움직이며 정성스럽게 차려진 풍성하고 맛있는 잔치 음식을 배불리 비워냈고 잔뜩 얼어붙어 있던 마당 곳곳에서는 다시금 정겨운 이야기꽃과 맑은 웃음소리가 봄꽃처럼 활짝 만발하기 시작하며 잃어버렸던 완벽한 평화를 되찾아가고 있었습니다. 할머니의 따뜻한 환대에 이웃들은 밥을 먹으면서도 연신 고마움을 표했고 이 낡은 초가집은 다시 맑고 다정한 기운으로 가득 찼습니다. 따뜻한 밥을 든든하게 나누어 먹던 도중 한 젊은이가 아주 조심스럽게 입을 열며 할머니, 그러면 아까부터 소문으로만 무성하게 떠돌던 그 엄청난 보물 괴짝과 마르지 않는 신비한 쌀독은 도대체
어디에 숨겨져 있는 것인지 참으로 궁금합니다. 라고 호기심 어린 맑은 질문을 던졌습니다. 그 자리에 있던 마을 사람들도 내심 몹시 궁금했던 터라 일제히 숟가락을 조용히 내려놓고 할머니의 주름진 입술만 뚫어지게 바라보며 마른 침을 꿀꺽 삼켰고 시끌벅적하던 마당에는 다시 한번 기분 좋은 팽팽한 호기심에 정적이 아주 부드럽게 내려앉았습니다. 모두의 시선을 한 몸에 받은 할머니는 잠시 입가에 부드럽고 따스한 눈웃음을 지으시더니 이내 진지하고 차분한 목소리로 그동안 깊이 감춰두었던 산속 호랑이와의 신비로운 인연에 대한 놀라운 진실을 아주 조심스럽게 꺼내어 들려주기 시작하셨습니다. 사실 마을에 떠도는 그 믿기 힘든 소문들은 모두 사실이며 내가 며칠 전 깊은 산속에서 난산으로 몹시 고통받던 가엾은 어미 호랑이의 위태로운 목숨을 구해주었더니 그 은혜를 아는 짐승이 내게 아주 귀한 황금 보물과 신비한 쌀독을 마당에 물어다 준 것이 맞습니다. 참으로 하늘이 도우신 잊지 못할 기적이었지요. 평소 거짓말을 모르시는 할머니의 입에서 믿기 힘든 호랑이의 보은 이야기가 생생하게 흘러나오자 잔치에 모인 사람들은 두 눈을 커다랗게 동그랗게 뜨고 깊은 탄성을 내질렀으며 한낱 들짐승조차 그토록 깊은 은혜를 잊지 않고 갚았다는 사실에 몹시 큰 감동을 받았습니다. 하지만 여러분, 그 귀한 쌀과 보물들은 결코 내 개인의 헛된 욕심을 채우기 위한 것이 아니라 가난하여 끼니를 굶는 우리 이웃들과 다 함께 따뜻하게 나누라고 하늘과 산신령이 늙은 나를 통해 주신 아주 소중하고 귀한 선물입니다. 할머니는 깊은 밤 해방꾼 조카의 번뜩이는 눈을 피해 진짜 귀한 보물들을 집 뒤편의 안전한 대나무 숲 깊은 곳에 몰래 묻어 숨겨두었던 며칠 전에 긴박했던 일들을 사람들에게 아주 차분하고 담담하게 들려주셨습니다. 그제야 모든 상황의 앞뒤를 완벽하게 이해한 마을 사람들은 할머니의 그 치밀하고 훌륭한 대처에 다시 한번 무릎을 탁 치며 크게 감탄했고 동시에 자신들을 위해 험한 일을 감수하신 할머니의 희생과 용기에 깊이 고개를 숙이며 진심으로 감사하는 마음을 가지게 되었습니다. 참으로 지혜로운 어른이었습니다. 할머니는 사람들의 눈을 다정하게 바라보시며 재물이라는 것은 올바르고 맑은 마음으로 쓰면 죽어가는 생명도 살리는 따뜻한 온기가 되지만 헛된 욕심을 품고 맹목적으로 쫓으면 오늘 쫓겨난 내 어리석은 조카의 꼴처럼 스스로의 영혼을 갉아먹는 무서운 독약이 되는 법입니다. 나는 앞으로도 그 어미 호랑이의 맑고 순수한 마음을 온전히 받들어 우리 훌륭한 마을 사람들과 그 크나큰 은혜를 언제나 골고루 넉넉하게 나누며 남은 여생을 조용히 살아갈 것입니다라고 몹시 단호하면서도 따뜻한 결의를 모두의 앞에서 밝히셨습니다. 마을 사람들은 감동하며 환하게 웃었습니다. 할머니의 이 진심 어린 따뜻한 고백은 마을 사람들의 가슴속 깊은 곳에 잊지 못할 커다란 울림과 감동을 전해주었고 사람들은 막대한 재물에 전혀 눈이 멀지 않고 끝까지 이웃을 먼저 생각하는 할머니의 그 거룩하고 아름다운 심성에 저절로 고개를 숙여 깊은 존경을 표했습니다. 잔치상에 둘러앉은 이웃들의 맑은 얼굴에는 단순한 기쁨과 포만감을 넘어 서로를 진심으로 아끼고 보살피는 진정한 공동체의 따뜻한 정이 밝은 촛불처럼 환하게 타오르고 있었고 넓은 마당을 채운 공기는 그 어느 때보다 더 맑고 포근하게 느껴졌습니다. 이 낡고 소박한 초가집은 이제 더 이상 단순히 큰 벼락부자의 집이 아니라 마을 전체의 마음을 하나로 단단하게 이어주는 가장 따뜻하고 든든한 안식처이자 사랑의 보금자리가 되었습니다. 왁자지껄했던 즐거운 잔치가 어느 정도 기분 좋게 무르익고 사람들의 배가 따뜻하게 불러올 무렵 할머니는 천천히 자리에서 일어나 헛간 앞에
어지럽게 널브러져 있는 가짜, 괴짝과 깨진 돌멩이들을 가리키며 이제 저 더러운 욕심의 흔적들을 우리 모두 다 함께 말끔하게 치워버리고 이 마당을 다시 예전처럼 깨끗하게 되돌려 놓읍시다. 라고 상쾌한 목소리로 제안하셨습니다. 할머니의 부드러운 제안에 밥을 든든하게 먹은 건장한 마을 청년들이 가장 먼저 앞다투어 나서서 마당에 흩어진 무거운 돌멩이들을 밀수레에 가득 싣고 먼 산 밑으로 부지런히 내다버리기 시작했습니다. 부지런한 아낙네들도 낡은 빗자루를 들고 나서서 마당 구석구석을 꼼꼼하게 쓸며 탐욕스러운 조카가 이리저리 남겨놓은 불쾌한 발자국과 탁한 먼지들을 남김없이 아주 깨끗하게 씻어내기 시작했고 모두가 한마음으로 다 함께 힘을 모아 즐겁게 일하니 엉망이었던 마당은 금세 본래의 맑고 정갈한 모습을 완벽하게 되찾아가며 상쾌한 기운을 내뿜었습니다. 참으로 보기 좋은 정겨운 광경이었습니다. 청소를 모두 상쾌하게 마친 뒤 마당 한가운데 고즈넉하게 자리 잡은 오래된 맑은 우물에서 시원한 물을 가득 길어 올려 다 함께 벌컥벌컥 들이켠 사람들의 환한 얼굴에는 노동 후의 쾌적함과 커다란 뿌듯함이 가득 번졌습니다. 흉악한 조카가 머무는 동안 함부로 다루어져 제 빛을 잃었던 반들반들한 장독대도 아낙네들의 꼼꼼하고 정성스러운 손길을 듬뿍 거쳐 다시 예전처럼 반짝반짝 아름다운 윤기를 내며 햇살 아래 빛나기 시작했고 요란하게 삐걱거리며 불안했던 나무 대문과 낡은 마루도 솜씨 좋은 젊은이들의 손에 의해 아주 튼튼하게 고쳐졌습니다. 골칫거리 회방꾼이 완전히 쫓겨나고 떠난 빈자리에 마음 착한 이웃들의 따뜻한 정성과 보살피는 손길이 구석구석 닿자 할머니의 집은 그 어느 때보다 더 생기 넘치고 온화한 긍정의 기운으로 아주 가득 채워지는 듯 했습니다. 엉클어졌던 집안의 어지러운 정리와 낡은 곳의 보수가 모두 완벽하게 끝난 후 사람들은 다시 대청마루에 옹기종기 정겹게 모여 앉아 할머니가 부엌에서 정성껏 끓여주신 달콤하고 따뜻한 꿀차를 한 잔씩 나누어 마시며 나른한 늦은 오후에 여유롭고 평화로운 휴식 시간을 온전히 만끽하며 기쁨을 나누었습니다. 모두의 맑은 얼굴에 환한 미소가 번졌습니다. 코끝을 스치는 바람결에 실려오는 가을의 향긋하고 깊은 내음과 마당가, 돌담 밑에 다소곳이 피어난 맑은 들꽃들의 소박한 자태가 마루에 앉은 사람들의 마음을 한결 부드럽고 차분하게 어루만져 주었고 멀리 깊은 산속에서 들려오는 맑은 산새들의 지저김은 마치 추악한 조카가 멀리 쫓겨난 것을 다 함께 축하하는 기분 좋은 노래처럼 매우 경쾌하게 사람들의 귓가를 부드럽게 맴돌았습니다. 더 이상 깊은 밤마다 어두운 헛간을 뒤지는 수상한 짐승의 그림자도 전혀 없고 끔찍한 긴장감도 없는 완전한 자유였습니다. 대낮부터 독한 술에 잔뜩 취해 마당을 비틀거리며 몹시 거친 욕설과 불평을 시끄럽게 내뱉던 조카의 그 끔찍하고 불쾌한 목소리가 영원히 사라진 할머니의 보금자리에는 이제 서로를 위하는 맑은 마음과 정겨운 웃음소리만이 남아 완벽한 치유의 시간을 만들어가고 있었습니다. 할머니는 낡은 마루 끝에 아주 편안히 기대어 앉아 활짝 웃고 있는 착한 이웃들의 정겨운 얼굴을 하나하나 사랑스럽고 따뜻한 눈길로 오랫동안 마주 바라보며 자신의 가슴 속 아주 깊은 곳에서 잔잔하게 우러나오는 진정한 행복과 커다란 안도감을 온몸으로 흠뻑 느끼셨습니다. 그동안 탐욕에 눈먼 어리석은 조카 때문에 매일 밤잠을 설치며 행여나 귀한 보물을 빼앗길까봐 가슴 졸였던 그 길고 고통스러웠던 암흑의 시간들이 이제는 마치 까마득한 옛날의 희미한 나쁜 꿈처럼 머릿속에서 아주 빠르게 흐릿하게 잊혀가는 것 같았습니다.
마음씨 고운 호랑이가 자신을 굳게 믿고 선물해준 이 평화로운 일상과 소중한 보물들을 더러운 악당의 손길로부터 훌륭하게 지켜냈다는 뿌듯하고 강인한 마음이 늙은 할머니의 굳건한 가슴을 무척이나 뭉클하게 만들었고, 입가에는 끊임없이 맑고 온화한 미소가 잔잔하게 머물며 평안을 주었습니다. 할머니는 차를 마시는 이웃들을 향해 고개를 끄덕이며, 아, 참으로 기분이 좋구나. 엄청난 황금이나 보석이 아무리 많다. 한들 사람과 사람이 서로 굳게 믿고 깊이 의지하며 따뜻하게 살아가는 우리 마을의 이 소박하고 아름다운 풍경이야말로 세상 그 어떤 것과도 바꿀 수 없는 진짜 귀한 금은보화가 아니겠느냐라고 깊은 감탄을 섞어 부드럽게 혼잣말처럼 중얼거리셨습니다. 이웃들도 할머니의 그 깊고 지혜로운 깨달음에 전적으로 동의하며 서로의 찻잔을 가볍게 부딪히며 이 맑고 평화로운 오후의 진정한 기쁨을 다 함께 넉넉하게 나누었습니다. 어느덧 나른하고 따사로운 오후의 가을 햇살은 정갈하게 치워진 앞마당을 길게 지나 붉게 물든 서쪽 하늘을 향해 아주 천천히 기울어지기 시작했고, 마을 사람들은 하루의 일과를 마무리하기 위해 하나둘씩 엉덩이를 털고 자리에서 일어나 각자의 집으로 돌아갈 짐을 챙기며 채비를 서둘렀습니다. 사람들은 대문을 나서기 전 할머니의 두 손을 꼭 다정하게 부여잡고 진심이 가득 담긴 다정한 작별 인사를 건네며 오늘 하루 겪었던 놀랍고도 훌륭한 일들에 대한 깊은 여운을 나누며 아쉬운 발걸음을 아주 조심스럽게 돌리기 시작했습니다. 백발의 어르신을 비롯한 마을의 젊은이들과 아낙네들 모두 밝은 미소를 지으며 할머니, 오늘 저희들에게 참으로 훌륭한 잔치 음식도 배불리 내어주시고 값진 인생의 가르침도 생생하게 주셔서 정말 맛있게 잘 먹고 깊이 배우고 갑니다. 험한 악당을 지혜롭게 쫓아내시느라 참으로 고생 많으셨으니 오늘 밤은 밖에 아무런 걱정일랑 후를 모두 다 잊으시고 가장 따뜻한 아랫목에서 두 다리 쭉 뻗고 아주 편안하게 푹 주무십시오라는 매우 따뜻한 위로와 다정한 당부의 말을 잊지 않고 진심으로 할머니에게 넉넉히 남겼습니다. 이웃들이 진심으로 전하는 그 따뜻하고 애정어린 위로와 다정한 작별 인사에 할머니는 깊게 고개를 끄덕이며 아주 밝고 환한 미소로 정겹게 화답하셨고, 멀어져가는 이웃들의 든든하고 정겨운 뒷모습을 대문에서 오랫동안 가만히 지켜보며 이 조용하고 가난한 산골 마을 사람들이 나누는 변함없는 끈끈한 정을 다시금 가슴 깊이 실감하셨습니다. 비록 피를 나눈 친척 조카에게는 끔찍한 배신을 당하고 큰 상처를 입었지만 이렇게 마음을 나누는 착한 이웃들이야말로 할머니에게는 진짜 소중한 가족이나 다름없는 매우 귀한 존재들이었습니다. 마을 사람들이 모두 각자의 집으로 흩어지고 난 뒤 다시금 기분 좋은 고요함이 찾아온 앞마당에 홀로 남은 할머니는 마당 한가운데에 우두커니 서서 서쪽 하늘을 아름답게 붉게 물들이며 타오르는 저녁 노을을 넋을 잃고 아주 고요하고 평화롭게 바라보셨습니다. 치열하고 위험했던 하루의 끔찍한 소동이 거센 폭풍처럼 마당을 휩쓸고 지나간 자리에 다시 내려앉은 이 맑고 투명한 고요함은 세상 그 어떤 것보다 더 달콤하고 눈물겹도록 평화로웠으며, 할머니의 마음속에 남아있던 작은 먼지 같은 근심마저 노을빛에 완벽하게 녹아내리고 있었습니다. 서쪽 하늘을 붉게 물들이던 아름다운 저녁 노을이 산등성이 너머로 서서히 자취를 감추고 마침내 고즈넉한 산골 마을에 짙고 푸른 어둠이 포근하게 내려앉으며 밤이 찾아오기 시작했습니다. 탐욕스러운 조카가 온갖 소란을 피우며 이 맑은 마을을 도망치듯 떠난 이후 처음으로 맞이하는 이 고요하고 맑은 저녁 시간은 할머니에게 이루 말할 수 없는 깊은 평안과 따스한
위로를 가져다 주었습니다. 며칠 동안 팽팽하게 당겨져 있던 불안한 신경이 비로소 부드럽게 풀리면서 할머니는 낡은 대청마루에 가만히 걸터 앉아 아주 시원하게 불어오는 맑은 가을바람을 온몸으로 상쾌하게 맞이하며 진정한 안식과 고요한 평화를 아주 깊이 느낄 수 있었습니다. 하루 종일 가마솥에 불을 지피며 정성껏 잔치 음식을 만드느라 고생하셨던 할머니의 피곤한 몸에는 나른한 기운이 스며들었지만 부엌 아궁이에는 아직도 붉은 숯불의 따뜻한 온기가 정겹게 남아 있었습니다. 그 은은한 온기는 마치 이웃들이 남기고 간 다정한 마음씨처럼 집안 구석구석을 아주 포근하고 아늑하게 데워주고 있었으며 할머니는 부엌으로 천천히 들어가 남은 불씨를 조심스럽게 다독이며 내일 아침을 위해 깔끔하게 마무리를 하셨습니다. 더 이상 밤새 헛간을 뒤지는 불쾌한 도둑의 그림자를 걱정할 필요가 없어진 완벽하게 자유롭고 맑은 집안의 공기는 그야말로 달콤하고도 시원한 생명수처럼 가슴 깊 스며들었습니다. 둥글고 환한 보름달이 밤하늘에 서서히 떠오르며 아주 은은하고 부드러운 은빛 달빛을 정갈하게 치워진 앞마당에 골고루 흩뿌리기 시작하자 낡은 초가집은 마치 한 폭의 그림처럼 무척이나 신비롭고 아름다운 자태를 은은하게 뽐내기 시작했습니다. 낮 동안 이웃들과 함께 어지러운 돌멩이들을 치우고 깨끗하게 쓸어놓은 마당은 달빛을 받아 반짝반짝 맑게 빛나고 있었고 장독대에 나란히 놓인 매끄러운 항아리들도 고요한 밤에 평화를 아주 달콤하게 만끽하며 부드러운 미소를 짓고 있는 듯 했습니다. 할머니는 그 아름답고 고즈넉한 풍경을 바라보며 속으로 참으로 다행이고 감사하다는 생각을 끝없이 반복하며 맑은 미소를 지으셨습니다. 어두운 헛간 구석에 놓여있던 가짜 괴짝의 허무한 결말을 다시 떠올리며 할머니는 사람의 헛된 욕심이 얼마나 부질없고 무서운 파멸을 부르는지 새삼 가슴 깊이 깨닫고 아주 무거운 교훈을 마음속에 아주 단단하게 새기셨습니다. 조카는 그 무거운 돌덩이들을 엄청난 황금이라 착각하고 낑낑대며 훔치려 했지만 결국 그가 얻은 것은 차가운 조롱과 영원한 추방뿐이었으며 진짜 빛나는 귀한 보물은 결코 욕심, 많은 자의 더러운 손에 허락되지 않는다는 아주 명백한 진리를 보여주었습니다. 할머니는 그 어리석은 조카가 부디 험한 세상에서 자신의 큰 잘못을 뉘우치고 바르게 살아가기를 마음속으로 아주 조용히 바랐습니다. 마당의 맑고 서늘한 공기를 가르며 할머니는 몰래 대나무숲 깊은 곳으로 천천히 걸음을 옮겨 어제 밤 숨겨두었던 진짜 보물 괴짝과 마르지 않는 신비한 쌀독을 조심스럽게 파내어 다시 안전한 집안의 깊은 곳으로 무사히 옮겨 놓으셨습니다. 달빛 아래 은은하게 빛나는 그 맑고 귀한 보물들을 따뜻한 손길로 부드럽게 쓰다듬으며 할머니는 산속에서 만났던 가엾은 어미 호랑이의 맑은 눈망울과 그 신비로운 인연의 커다란 기적을 다시 한번 아주 생생하게 가슴속에 아로새겼습니다. 이 귀한 보물들은 앞으로도 변함없이 가난하고 굶주린 이웃들을 위해 아주 따뜻하고 자비롭게 쓰일 거룩한 운명을 지니고 있었습니다. 비록 크나큰 시련과 끔찍한 위기가 한 차례 닥쳐왔지만 할머니의 그 깊고 굳건한 선의는 전혀 흔들리지 않았고 오히려 이번 일을 계기로 이웃들과 진심을 나누며 다 함께 살아가는 삶의 가치를 더욱 찬란하게 빛낼 수 있었습니다. 할머니는 앞으로도 이 신비한 쌀독에서 끊임없이 솟아나는 맑고 하얀 쌀을 가난한 자들에게 넉넉하게 나누어 주며 단 한 사람도 배고른 이가 없는 아주 평화롭고 따뜻한 웃음이 가득 넘쳐나는 아름다운 마을을 훌륭하게 만들어 가리라 굳게 다짐하셨습니다. 그것만이 짐승이 남기고 간 숭고한 은혜에 온전히 보답하는
가장 아름답고 바른 길이라 깊이 믿었기 때문입니다. 다음 날 아침 맑은 산새들의 경쾌하고 다정한 지저귐 소리에 눈을 뜬 할머니는 예전과 다름없이 일찍 일어나 정갈한 빗자루를 들고 앞마당을 부지런히 쓸며 아주 고요하고 평화로운 하루의 눈부신 시작을 기분 좋게 알리셨습니다. 마당을 쓴 뒤 맑은 우물에서 시원한 정화수를 길어 올리는 할머니의 뒷모습은 그 어느 때보다 더 굳건하고 편안해 보였으며 지난 며칠간 어깨를 무겁게 짓누르던 탁하고 불안해 어두운 그림자는 이제 완벽하게 씻겨 내려가고 오직 맑고 상쾌한 기운만이 온몸을 아주 부드럽게 감싸고 있었습니다. 마당에 쏟아지는 아침의 따스한 햇살은 할머니의 부지런한 손길에 맞추어 아주 눈부시게 빛나고 있었습니다. 아침 일찍 밭으로 일을 나가는 부지런한 마을, 사람들은 할머니의 집 대문 앞을 지나며 아주 밝고 환한 얼굴로 깎듯이 허리를 굽혀 정중한 인사를 건넸고 할머니 역시 맑은 웃음으로 다정하게 손을 흔들어 화답해 주셨습니다. 사람들의 눈빛에는 전보다 훨씬 더 깊은 존경심과 진심, 어린 애정이 아주 듬뿍 담겨 있었으며 어제 할머니가 보여주신 그 단호하고 지혜로운 대처는 마을 사람들 사이에서 오랫동안 입에 오르내릴 아주 훌륭한 미담이자 소중한 전설로 굳건하게 자리 잡기 시작했습니다. 이 맑은 집은 이제 단순히 부유한 곳이 아니라 마을의 따뜻한 중심이자 든든한 정신적 지주가 되었습니다. 해가 중천에 떠오르자 할머니는 작은 바구니에 어제 남은 맛있는 잔치떡을 넉넉하게 담아들고 가장 먼저 백발의 어르신 댁을 천천히 찾아가 진심 어린 감사와 존경의 따뜻한 마음을 아주 정중하게 전하셨습니다. 어르신께서 그날 그토록 무겁고 뼈 있는 충고를 제게 해주시지 않았다면 저는 그 못된 조카의 거짓된 미소에 속아 집안을 아주 끔찍하게 망쳤을지도 모릅니다. 진정으로 감사드립니다. 할머니의 맑고 겸손한 인사에 어르신은 기분 좋게 웃으시며 떡을 한 입 베어 무시고는 할머니의 넓고 지혜로운 성품을 거듭 칭찬하시며 맑은 차를 정성껏 내어 다정하게 대접해 주셨습니다. 그날 저녁 무렵 할머니는 다시 어두운 밤을 틈타 고운 자루에 마르지 않는 신비한 쌀독에서 퍼낸 하얗고 윤기 나는 쌀을 넉넉하게 가득 담아 끼니를 걱정하는 가난하고 불쌍한 이웃들의 집 문 앞에 남몰래 조용히 가져다 놓으셨습니다. 아침에 일어나 문 앞에 놓인 묵직한 쌀자루를 발견하고 감격의 눈물을 펑펑 흘릴 이웃들의 따뜻한 얼굴을 상상하는 것만으로도 할머니의 가슴은 이루 말할 수 없이 커다란 기쁨과 행복으로 아주 벅차올랐고 짐승이 남기니 거룩한 은혜를 온전히 베풀 수 있다는 사실에 한없는 감사를 느꼈습니다. 할머니의 맑고 조용한 발걸음은 밤의 고요함을 아주 아름답게 수놓으며 마을을 포근하게 감싸 안았습니다. 시간은 물 흐르듯 아주 조용하고 평화롭게 흘러 어느덧 붉게 물들었던 가을 단풍이 하나둘씩 떨어지고 찬 바람이 쌩쌩 불어오는 차가운 겨울이 산골 마을에 슬그머니 찾아왔지만 마을 사람들의 마음속은 그 어느 때보다 따뜻하고 넉넉했습니다. 할머니의 집에서 끊임없이 흘러나오는 맑은 쌀과 이웃 간의 끈끈한 정 덕분에 아무리 매서운 눈보라가 치고 긴 겨울밤이 이어져도 마을에는 단 한 명도 굶주림에 고통받거나 춥게 지내는 사람이 아주 완벽하게 사라졌기 때문입니다. 사람들은 아궁이에 불을 뗄 때마다 할머니가 남몰래 나누어 주신 맑은 쌀로 지은 밥을 배불리 먹으며 깊은 감사의 기도를 따뜻하게 올렸습니다. 어느 깊은 밤 하늘에서 탐스러운 하얀 눈송이가 펑펑 쏟아져 내려와 낡은 초가집 지붕과 앞마당 그리고 장독대 위를 아주 소복하고 아름답게 덮어주며 온 세상을 눈부시도록 순백에 맑고
깨끗한 그림처럼 아름답게 바꾸어 놓았습니다. 눈 덮인 고즈넉한 마을의 고요한 풍경은 속세의 모든 탐욕과 시기 질투를 하얗게 덮어버리듯 무척이나 성스럽고 포근했으며 할머니의 따뜻한 보금자리 역시 거대한 흰 눈 이불을 덮은 채 깊고 평안한 겨울잠에 빠져든 듯 아주 평화롭고 고요한 자태를 뽐내고 있었습니다. 마당의 황구도 볏짚 더미 위에서 몸을 둥글게 말고 아주 달콤하고 편안한 잠에 빠져 있었습니다. 따뜻한 아랫목이 있는 방 안에서 할머니는 흔들리는 호롱불의 은은한 불빛 아래 앉아 부드러운 목화솜으로 부지런히 물레를 돌리며 이웃들에게 나누어 줄 따뜻하고 포근한 겨울옷을 정성스럽게 짓는 아름다운 일과를 아주 묵묵히 이어가셨습니다. 올겨울은 유난히 눈이 많이 오고 매서우니 어린아이들과 늙은 노인들이 감기에 걸리지 않도록 도톰한 솜옷을 서둘러 지어 나누어 주어야겠구나. 할머니의 거칠지만 다정한 손길이 닿을 때마다 맑고 따뜻한 솜털이 아주 예쁘게 뭉쳐지며 튼튼하고 포근한 옷 한 벌이 완성되어 갔고 그 따스한 마음씨는 차가운 외풍마저 아주 완벽하게 녹여버릴 듯 다정하고 사랑스러웠습니다. 과거 조카가 머물렀던 끔찍하고 살벌했던 겨울밤에는 행여나 도둑이 들까 두려워 뜬 눈으로 밤을 지새우며 덜덜 떨어야 했지만 이제 맑고 평화로운 이 집안에는 오직 서로를 아끼고 보살피는 숭고하고 따뜻한 사랑과 나눔의 기쁨만이 아주 가득했습니다. 물레가 돌아가는 경쾌한 소리와 함께 화로에서 톡톡 튀어오르는 참나무 장작의 붉은 불꽃은 할머니의 맑고 고요한 영혼을 더욱 평안하고 따뜻하게 위로해 주었으며 이 아름다운 겨울밤의 고즈넉한 정취는 영원히 깨지지 않을 아주 단단하고 견고한 평화의 상징과도 같았습니다. 할머니는 아주 깊고 충만한 행복을 느끼며 맑게 미소를 지으셨습니다. 마을 어른들은 눈 내리는 긴 겨울밤이면 화로가의 어린아이들을 옹기종기 모아놓고 깊은 산속에서 호랑이를 도와주어 엄청난 복을 받은 착하고 지혜로운 할머니의 아름다운 전설 같은 이야기를 아주 실감나고 재미있게 들려주곤 하셨습니다. 아이들은 눈을 반짝이며 할머니의 그 거룩한 용기와 탐욕스러운 조카를 단번에 혼내준 지혜로운 통쾌한 사연에 귀를 기울였고 어릴 적부터 착하게 살고 욕심을 부리지 말아야 한다는 아주 귀하고 무거운 교훈을 마음속 깊이 맑게 새기며 올바르고 건강하게 자라났습니다. 할머니의 맑고 훌륭한 선행은 이렇게 마을의 오랜 전통과 훌륭한 가르침으로 세대를 넘어 굳건하게 이어져 내려갔습니다. 자신을 둘러싼 훌륭한 칭송과 따뜻한 소문들을 전해 들을 때마다 할머니는 결코 교만해하거나 우쭐대지 않으시고 그저 부드럽고 온화한 미소로 겸손하게 고개를 저으시며 이 모든 빛나는 평화와 풍요로움은 자신이 잘나서가 아니라 오로지 하늘의 깊은 뜻이라고 말씀하셨습니다. 나는 그저 가엾은 생명을 외면하지 못하고 작은 도움을 주었을 뿐인데 산의 짐승이 그토록 거대한 은혜를 돌려주었으니 나는 이분에 넘치는 커다란 복을 이웃과 나누는 아주 조용한 심부름꾼에 불과할 뿐이란다. 할머니의 그 티 없이 맑고 겸손한 태도는 마을 사람들의 마음속에 더욱더 깊은 존경심을 아주 단단하게 심어주었습니다. 기나긴 겨울이 서서히 물러가고 얼었던 땅이 부드럽게 녹기 시작하며 맑고 따뜻한 봄바람이 코끝을 스치자 할머니는 다시 낡은 바구니를 꺼내어 들고 겨우내 닫아두었던 마당에 문을 활짝 열어 상쾌한 봄의 맑은 기운을 집안 가득 환하게 맞이하셨습니다. 마당가에 심어둔 살구나무 가지에는 벌써 연분홍빛 아름다운 꽃망울들이 수줍게 얼굴을 내밀며 찬란한 새 생명의 위대한 시작을 경쾌하게 알리고 있었고 뒷산에서는 파릇파릇한 새싹들이 맑은 이슬을 머금고 아주 예쁘게
돋아나기 시작하여 온 동네에 향긋하고 상쾌한 봄 내음이 아주 기분 좋게 짙게 퍼져나가고 있었습니다. 할머니는 산을 바라보며 깊은 상념에 잠겼고 어쩌면 저 멀리 험하고 푸른 산봉우리 어딘가에서 자신이 목숨을 구해주었던 그 늠름한 어미 호랑이와 건강하게 훌쩍 자라난 새끼 호랑이가 마을의 맑고 평화로운 풍경을 다정하게 내려다보고 있을지도 모른다는 즐거운 상상을 하셨습니다. 욕심을 덜어내고 선한 마음으로 지켜낸 이 맑고 아름다운 마을과 사람들의 따뜻한 웃음을 호랑이도 분명 멀리서 지켜보며 매우 기뻐하고 대견해야 할 것이라는 굳건한 믿음이 할머니의 주름진 얼굴에 아주 깊고 편안한 환한 미소를 가득 머금게 만들었으며 산을 향한 깊은 고마움은 언제나 할머니의 마음속에 따뜻하게 자리하고 있었습니다.